ప్రభు క్రీస్తునాథుని యందు ప్రేమైన సహోదరి సహోదరులారా, ఈ యొక్క క్రీస్తు జయంతి అర్ధరాత్రి పూజ యొక్క దివ్య పూజ బలి యొక్క ముఖ్య ఉద్దేశములు ఈనాడు ప్రత్యేకంగా థ్యాంక్స్ గివింగ్ మాస్ ఫర్ ఆల్ ద బ్లెస్సింగ్స్ షవర్డ్ అపాన్ ద ఫ్యామిలీ అండ్ ఫర్ ద డిపార్టెడ్ సోల్ ఆఫ్ గాదేన్న రెడ్డి ఆఫర్డ్ బై గాది లూసీ రాణి ఫ్యామిలీ మెంబర్స్. Holy Mass for God's mercy upon the departed soul of Boga Maria Karan Kumar, offered by Boga Arogyam and family. Thanksgiving Mass and for blessings and bright future of Iruva Jeevan Reddy, Anusha, Monica and Riyansh Reddy, and for good health of Sister Arpita, offered by family members. Holy Mass for Almighty God's blessings and protection upon all family members, friends, relatives, and on all humanity from all diseases and viruses, and for peace in the world, especially in Ukraine, offered by Kenneth Joseph Holt and family members. Holy Mass for permanent residency in Australia and for good life partner for Mervyn Holt. Mass offered by parents. Thanksgiving Mass for all the blessings and also for the personal intentions offered by Shyamala Rai Reddy, Sujata, Tejashwini and Tarun Reddy. Thanksgiving Mass for all God's blessings and for special intentions of Prakash, offered by Prakash and Jyoti. Holy Mass for God's protection and long life to Sujata Rani, Abraham, offered by Madhuri. Thanksgiving Mass for all the blessings received and for grace of God upon the family and for special blessings, speedy recovery and good health of Joseph Reddy, offered through Mother Mary by the family members. Holy Mass for the repose of souls of Pasham Lourdamma, Rai Reddy, Gade Francis Reddy, Jay Reddy and Gopu Swapna Mary, offered by Gade Vijayananda Reddy family. Thanksgiving Mass for all the special intentions of the family members offered to infant Jesus Christ by Tirumala Reddy Shau Reddy and Anita family. Thanksgiving Mass to baby Jesus for shedding unconditional blessings upon the family, offered by Kandula Anvesh, Maria Jacinta and children. Thanksgiving Mass and for good health, wisdom, knowledge, bright future and spiritual growth of children, and for peace and unity in the family, and for Holy Spirit guidance to all those who are celebrating Christmas, offered through All Saints and Mother Mary, offered by Vanga Raja Reddy, Vanga Antony Reddy, Bandikoti Reddy, Nekkanti Kaspa Reddy, Nekkanti Fatima Amma Reddy, Nekkanti Sundari, Sri Veera Reddy, Tummala Paulinamma Marreddy, Yeruva Mary Marreddy, Tumma Nirmala Mary, Sampangi Suresh and Tumma Jojamma. Holy Mass for the deliverance from financial crisis and to get back money, and for blessings upon P. Venila, P. Priyatam, Grace. Mass offered by P. Sudhir and Antony Mary. Holy Mass for God's blessings upon P. Venila to write third year MBBS exams well, offered by P. Sudhir and Antony Mary. Thanksgiving Mass for all the favors received, offered through infant Jesus Christ to the Immaculate Heart of Mary, offered by Y. Rajesh and family. Holy Mass for healing of M. Vijaya from leg fracture, offered through infant Jesus through the Immaculate Heart of Mary, offered by Y. Rajesh and family. Thanksgiving Mass for the safe return of Vijayan Lakirtana from Nagapattinam tour and to get good results in BDS final year. Mass offered by Dasari Vijay Durga, Vijayan La Vedantam, Vijayan La Karthik and family members. Holy Mass for healing of Mithun Chandu and for successful leg operation. Mass offered by Jay Prasad and Mary Saroja family. Yaka Udeshamul Kosam Mari Yaka Divya Pooja Valla Palguntunna Mi Andari Yaka Mi Kutumbala Yaka Udeshamul Kosam Yaka Divya Pooja Valla Prarthinchudam. La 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 la
ಬೇದಿಕ ಯೇಸು ಪುಟ್ಟೆನು ನಿಂತಗನು ಬೇತ್ಲೇಹ ಮಂದುನಾ ಚಂದ ಚೇರನು ರಂಡಿ ಸರ್ವ ಜನಾಂಗಮ ಸಂತಸ ಮುಂದುಮ ಚಂದ ಚೇರನು ರಂಡಿ ಸರ್ವ ಜನಾಂಗಮ ಸಂತಸ ಮುಂದುಮ వారు యేసుని గాంచిరి స్తుతులో నరించిరి చింతలేదిక యేసు పుట్టెను వింతగను బేత్లేహ మందునా చింత చేరను రండి సర్వ జనాంగమా సంతసమందుమా చేరిన వారి కిడుకడు భాగ్యము మోక్ష భాగ్యము చింతలేదిక యేసు పుట్టెను వింతగను బేత్లేహ మందునా చింత చేరను రండి సర్వ జనాంగమా సంతస మందుమా చేరను రండి సర్వ జనాంగమా సంతసమందుమా Praise the Lord. Praise the Lord. Hallelujah. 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 Praise the Lord. Praise the Lord. Hallelujah. Hallelujah. ప్రియ సహోదరి సహోదరులారా క్రిస్మస్ పరిశుద్ధ దివ్య బలిభోజులో పాల్గొనడానికి ఎంతో సంతోషముతో మీ అందరినీ కూడా ఆహ్వానిస్తున్నాం. ఎవరీ వామ్ వెల్కమ్. ఈనాటి పరిశుద్ధ బలిభోజ ప్రవేశవచనము, ప్రభువు నాతో ఇట్లనను, నీవు నా కుమారుడవు, ఈ దినమున నీవు నాకు జన్మించితివి. రెండు జోదులు జోడించి ఒక్క నిమిషం కళ్ళ మూసుకుందాం. బిడ్డలారా, ఈ పూజ 2022 సంవత్సరము క్రిస్మస్ సందర్భంగా మనందరికీ ఎంతో ముఖ్యమైన ఒక పండుగ.
ఈ సంవత్సరమంతా దేవుడు చేసిన సకల మేళ్ళను మనసులో గుర్తుంచుకుంటూ యేసుక్రీస్తు జననమును కొనియాడటానికి సిద్ధపడుతూ గత 24 రోజులుగా ఆగమన కాల సిద్ధపాటు అనే ప్రత్యేక ప్రోగ్రాములో ఆరాధనలో పాల్గొంటూ మీరు నిర్వహించిన చేసిన అన్ని ప్రిపరేషన్స్ ని సిద్ధపాటులను ఆ చిన్న బాల యేసు పాదాల చెంద బలిపీఠం మీద కానుకగా అర్పిస్తూ మనం ఈ బలిని అర్పించబోతున్నాం. మీ అందరి విన్నపాలను కోరికలను ఉద్దేశ లక్ష్యాలను అన్నిటినీ మనసులో గుర్తుంచుకుంటూ భక్తితో ఈ పరిశుద్ధ బలిని మనం అర్పించుకుందాం. లోకవ్యాప్తంగా వేలాది లక్షలాది కోట్లాది మంది రాత్రి క్రిస్మస్ జాగరణ పూజలో పాల్గొంటూ ఉండగా ఆత్మలో వారందరితో ఏకీభవించి సంతోషముతో ఆనందముతో ఉత్సాహముతో ఈ బలిని మనం అర్పిద్దాం. పితా పుత్ర పవిత్రాత్మనామమున మననాథుడైన యేసుక్రీస్తు కృపా సర్వేశ్వరుని ప్రేమా పవిత్రాత్మ సహకారము సహవాసము మీ అందరితో ఉండునుగాక. మీ ఆత్మతోను ఉండునుగాక. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. హల్లెలూయా. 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 బిడ్డలారా, దాదాపు 2022 సంవత్సరాల క్రితము యేసుక్రీస్తు జన్మించినప్పుడు మొట్టమొదటిగా ప్రకటించబడిన క్రిస్మస్ సందేశము లూకాసు వార్త 2:10 ఉంది. మీరు భయపడవలదు, సకల జాతి జనులకు పరమానందము కలిగించు శుభ సమాచారము నేను నీకు వినిపించదును. నేడు దావీదు నగరమున మీకొక రక్షకుడు పుట్టెను. ఇది యాక్చువల్లీ ఫస్ట్ క్రిస్మస్ మెసేజ్. ప్రిపడ్డారా, మనం ఈనాడు ధ్యానిస్తున్న అంశం కూడా దీనిపై ఆధారపడి ఉంది. ఎందుకు ఇదంతా పరమానందము కలిగించే సుశుభ సమాచారం అంటే, యోహాను 1:1 మనం ఈనాడు సువిశేష పఠనం చదువుతున్నాం. ఆదిలో వాక్కుండేను, ఆ వాక్కు దేవుని వద్ద ఉండేను, ఆ వాక్కే దేవుడై ఉండెను, ఆ వాక్కు మానవుడై మన మధ్య నివసించెను. గాడ్ బికేమ్ మ్యాన్, గాడ్ బికేమ్ ఫ్లెష్. ఆ దేవుని సాక్షాత్ సన్నిధ్యం ఇమ్మానువెలిని మన హృదయంలో, మన కుటుంబాలలో, మన సంఘాలలో, మన రాష్ట్రములో, దేశములో, ఈ రాత్రి క్రిస్మస్ కొనియాడుతున్న ప్రతి ఒక్క స్థలములో కూడా ఇమ్మానువెల్గా ఆ ప్రభువు అవతరించాలని, ఆయన ప్రసన్నత ప్రతి ఒక్కరూ పొందుకోవాలని మనం ఆశిస్తాం. ఈ పరిశుద్ధ బలి పూజలో ఆ ఇమ్మానువెల్ని స్వీకరించడానికి మనకున్న లోటుబాటులు, మన మధ్యలో ఉన్నటువంటి డివిషన్స్, మన మందిలో ఉన్నటువంటి రకరకాల అన్ని రకాల ప్రాబ్లమ్స్ని ప్రభు సన్నిధిలో ఒప్పుకుందాం. ఎందుకంటే క్రిస్మస్ కేవలం బాహ్యమైన కొన్ని ఆచార అనుష్ఠాన క్రియలు కాదు బిడ్డలారా, ప్రభువుని హృదయములో, మనస్సున, జీవితములో మనము పొందుకునే సమయం. అందువలన ప్రభువా, ఇదిగో నీకోసం హృదయాన్ని తెరచాను. నీవు జన్మించవలసినది మానవుల చేత నిర్మించబడిన పశువుల పాకలలో కాదు. ఈరోజు నీవు జన్మించవలసినది, పుట్టవలసినది
ప్రతి మనిషి హృదయములో దేవా నా గుండెలో దేవా అనే ప్రభువుని మనసారా మనం అంగీకరిస్తాం. దానికి విరుద్ధంగా ఆటంకంగా మనలో ఉన్న ప్రతి పాపము కోపతాపాలు అసూయ విద్వేషాలు డివిజన్స్ ఎత్తు తక్కువ చిన్న పెద్ద మనస్తత్వం అన్నిటిని ప్రభు ఎదుట ఒప్పుకుంటూ ఈ పశ్చాత్తాప గానం పాడుతూ ఉండగా నా హృదయం నీ కోసం తెరచాను ప్రభువా నాలో నివాసం చేయండి అనే పాటను నేను పాడిన తర్వాత నా తర్వాత పాడండి మనలో ఉన్న అన్ని పాపాలను కడిగి శుద్ధి చేయమని ఆ భగవంతుని అడిగి వేడుకుందాం. నా హృదయం తెరచాను నీ కోసమే ప్రభు నీ సన్నిధి కావాలి నామది ఎల్లప్పుడు హృదయం తెరిచాను నీ కోసమే ప్రభు నా హృదయం తెరిచాను నీ కోసమే ప్రభు నీ మందిరం కావాలి నామది ఎల్లప్పుడు మందిరం కావాలి నామది ఎల్లప్పుడు నీ సన్నిధి కావాలి నామది ఎల్లప్పుడు నీ సన్నిధి కావాలి నామది ఎల్లప్పుడు హృదయం తెరిచాను దేవా నా ఆశవు నీవే నా శ్వాసవు నీవే నా జీవిత గమ్యము నీవేనయ్యా. ఈ 2022 సంవత్సర చివరి రోజులలో గడియలో ఉండగా కరోనా మహమ్మారి 4వ వేవ్ సమీపిస్తూ ఉండగా దేవా ఈ క్రిస్మస్ నీ రాక ఎంతో భక్తితో కొని అరటానికి నీ సన్నిధి కోసం నిన్ను నా హృదయములో జీవితములో స్వీకరించటానికి రక్షకుడుగా అంగీకరించటానికి నాకున్న ప్రతి ఆటంకము నీ పరిశుద్ధ రక్తముతో కడిగి తొలగించమని ప్రార్థిస్తున్నామయ్యా. నా శ్వాసము నా గమ్యము నీవే నా శ్వాసము నా గమ్యము నీవే నాలో వసింపుము నా జీవన రాగమై నాలవసింపు నా జీవన రాగమై నన్ను నీవు మరిచావు నా బ్రతుకే శూన్యం నన్ను నీవు మరిచావో
బ్రతుకి శూన్యం నీ సన్నిధియే కదా నాకు పున్నితి ప్రభువా నీ సన్నిధియే కదా నాకు పున్నితి ప్రభువా నీ జననము కదా నాకు రక్షణ ప్రభువా నీ జననము కదా నాకు రక్షణ ప్రభువా నా హృదయం తెరిచానో నీ కోసమే ప్రభు నా హృదయం తెరిచాను నీకు సమే ప్రభు నీ సన్నిధి కావాలి నామది ఎల్లప్పుడు నీ సన్నిధి కావాలి నామది ఎల్లప్పుడు నీ మందిరం కావాలి నామది ఎల్లప్పుడు నీ మందిరం కావాలి నామది ఎల్లప్పుడు నా హృదయం తెరిచాను నా హృదయం తెరిచాను హృదయం నీ కోసమే తెరిచాను దేవా. సర్వశక్తి గల సర్వేశ్వరుడు మనకు దయ చూపి మన సకల పాపములను మన్నించి కల్వరి రక్తముతో మనలను కడిగి నిత్య జీవమునకు చేర్చునుగాక. ప్రభువా మాపై దయ చూపుము, ప్రభువా మాపై దయ చూపుము. యేసుక్రీస్తు రక్షక మాపై దయ చూపుము, యేసుక్రీస్తు రక్షక మాపై దయ చూపుము. మాంసమై అవతరించిన యేసయ్యా మాపై దయ చూపుము, మెస్సయై అవతరించిన యేసయ్యా మాపై దయ చూపుము. ప్రిపడలారా, ఎంతో సంతోషముతో ఆనందముతో మహిమగానం పాడుతూ ఉండగా, గ్లోరియా పాడుతూ ఉండగా, చప్పట్లతో ఆనందముతో సంతోషముతో గాయకులతో కలిసి మనం ఆ ప్రభువుకి కృతజ్ఞతా స్తోత్రం వందనం చెల్లిస్తాం. చప్పట్లతో గ్లోరియా మహిమగానం. కలుగునుగాక భూలోకములో దీనులకు
శాంతి కలుగునుగాక మహోన్నతమున దేవునికి మహిమ కలుగునుగాక భూలోకములో దీనులకు శాంతి కలుగునుగాక రాజా శక్తి సంపన్న పొగడిదము మిమ్ము పొగడిదము మీ దయని కోరిదము నిన్నే ఆరాధించెదం మీకే స్తుతులు పాడెదం నిన్నే ఆరాధించెదం మీకే స్తుతులు పాడెదం ఘనపరచెదం నిన్నే మేము ఘనపరచెదం దేవుని గొర్రె పిల్ల తాకుమయ పము తాకుమయ మా పాపము కడుగుమయ నిన్నే ఆరాధించెదం మీకే స్తుతులు పాడెదం నిన్నే ఆరాధించెదం మీకే స్తుతులు పాడెదం నిన్నే మేము ఘనపరచెదం నిన్నే మేము ఘనపరచెదం పరిశుద్ధ ప్రభువ మహోన్నత దేవ సతతము స్తోత్రమయ మా ప్రభువ తండ్రి మహిమలో పవిత్ర పరిశుద్ధ ప్రభు మహోన్నత దేవ సతతము స్తోత్రమయ మా ప్రభువ తండ్రి మహిమలు పవిత్రాత్మతోనుండువారా నిన్నే ఆరాధించెదం మీకే స్తుతులు పాడెదం నిన్నే ఆరాధించెదం మీకే స్తుతులు పాడెదం ఘనపరచెదం ప్రార్థించుదము సర్వేశ్వరా ఈ పవిత్ర దినము నిజమైన వెలుగుతో దివ్యమానముగా ప్రకాశింపచేసేదివి ఈ పొడమిపై ఆయన వెలుగు పరమ రహస్యములను తెలుసుకొని మేము ఆయనని స్వర్గపు ఆనందమును కూడా కాంచి పరమానందం అభినవి చెందినట్లును కృపచూపుము మీతోనూ పవిత్రాత్మతోను కలిసి యుగ యుగములు జీవించుచు పరిపాలించు మా ప్రభువును మీ కుమారుడునైన యేసుక్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ఆమేన్.
మొదటి పట్టణము యెషయా గ్రంథము 62వ అధ్యాయము వచనములు 1వ వచనము నుంచి 5వ వచనము వరకు. నేను సియోను పక్షమున మాట్లాడకుండా ఉండజాలను, నేను యెరూషలేము పక్షమున సంభాషించి తీరెదను. ఆ నగరము యొక్క నీతి వేకువ వెలుగువలే ప్రకాశించును, ఆ పట్టణపు రక్షణము చీకటిలో దీపం వలె మెరయును. యెరూషలేము, జాతులు నీ నీతిని గాంచును, రాజులెల్లరూ నీ వైభవమును చూతురు. నీవు ప్రభు స్వయముగా దయచేసిన క్రొత్త పేరున పిలువబడదువు. నీవు ప్రభు చేతిలో తేజోవంతమైన కిరీటముగాను నీ దేవుని చేతిలో రాజమగుటముగాను ఒప్పుదువు. నిన్నిక ప్రత్యక్తియను పిలువరు, నీ భూమినిక విడువబడిన భార్యను పిలువరు, నిన్ను దేవునికి ఆనందదాయినివి అని పిలుతురు. నీ భూమిని వివాహిత అని పిలుతురు. యవ్వనుడు కన్యకను వరించి పెండ్లు చేసుకున్నట్లు నీ కుమారులు నిన్ను వరించి పెండ్లు చేసుకునెదరు. వరుడు తన వధువును చూసి ఆనందించినట్లే నీ దేవుడు నిన్ను గాంచి సంతసించును. ఇది ప్రభువుని వాక్కు. సర్వేశ్వరునికి వందనములు. Feliz Navidad, Feliz Navidad, Feliz Navidad, Prospero en nombre felicidad. Feliz Navidad, Feliz Navidad, Feliz Navidad, Prospero en nombre felicidad. I wanna wish you a Merry Christmas. I wanna wish you a Merry Christmas. I wanna wish you a Merry Christmas from the bottom of my heart. I wanna wish you a Merry Christmas. I wanna wish you a Merry Christmas. I wanna wish you a Merry Christmas from the bottom of my heart. Joy to the world, the Lord has come. Let joy receive her king. Let every heart prepare him room. And heaven and nature sing, and heaven and nature sing, and heaven and nature sing. Joy to the world, the Lord is come. Let joy receive. రెండవ పట్టణము అపోస్తుల కార్యములు 13వ అధ్యాయము 16వ వచనము నుంచి 17వ వచనం వరకు మరియు 22వ వచనము నుంచి 25వ వచనం వరకు. రెండవ పట్టణము అపోస్తుల కార్యములు 13వ అధ్యాయము 16వ వచనము నుంచి 17వ వచనం వరకు మరియు 22వ వచనం నుంచి 25వ వచనం వరకు. అప్పుడు పౌలు నిలచి నిశ్శబ్దముగా ఉండుడని వారికి చేసైగ చేసి ప్రసంగింపనారంభించెను. ఇశ్రాయేలు ప్రజలారా, దేవుని యందు భయభక్తులు గలవారలారా, వినుడు. ఈ ఇశ్రాయేలు ప్రజల దేవుడు మన పితరులను ఎన్నుకొని వారు ఐగుప్తు దేశంలో ఉన్నప్పుడు వారిని గొప్పవారిని చేసెను. పిదప దేవుడు వారిని తన గొప్ప శక్తిచే ఐగుప్తు నుండి బయటకు తీసుకొని వచ్చెను. అతనిని తొలగించిన తరువాత దేవుడు దావీదును వారికి రాజుగా చేసెను. దేవుడు అతనిని గురించి చెప్పినదేమనా, ఈషాయి కుమారుడైన దావీదు నాకు ప్రియమైన వాడని కనుగొంటిని, ఏలైనా అతడు నా చిత్తమును సంపూర్ణముగా నెరవేర్చెను. దేవుడు తాను వాగ్దానము చేసిన ప్రకారముగా దావీదు వంశీయుడైన యేసును ఇశ్రాయేలు ప్రజలకు రక్షణగా చేసెను. యేసు రాకడకు పూర్వము పాపముల నుండి మరలి బాప్తిస్మమును పొందుడు అని యోహాను ఇశ్రాయేలు ప్రజలందరి కొరకు బోధించెను.
మరియు యోహాను తన పనిని ముగించుచు జనులతో నేను ఎవరినని మీరు తలంచుచున్నారు మీరు ఎదురుచూచుచున్న వ్యక్తిని నేను కాను ఇదిగో ఆయన నా తరువాత రాబోవుచున్నాడు ఆయన కాలి చెప్పులను విప్పుటకైనను నేను యోగ్యుడను కాను అని అనెను ఇది ఏలిన వారి వాక్కు సర్వేశ్వరునికి వందనములు లాలి పాటలు పాడగరండి బాలయేసుని చూదము రండి జోల పాటలు పాడగరండి లాలి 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 పాటలు పాడగరండి బాలయేసుని చూదము రండి జోల పాటలు పాడగరండి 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 జూలాలి జూ జూ జూలాలి జూలాలి జూ జూ జూలాలి లాలి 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 పాటలు పాడగరండి బాలయేసుని చూదము రండి జోల పాటలు పాడగరండి దయా ప్రాప్తురాల శుభమని దైవ కృపను పొందినావని హల్లెలూయా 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 దయా ప్రాప్తురాల శుభమని దైవ కృపను పొందినావని దైవ పుత్రుని కండు నీవని దూత మరియకు తెలిపి నిజమని దైవ పుత్రుని కందు నీవని దూత మరియకు తెలిపి నిజమని నేనింటే నేనింటినో లాలమ్మ నేనేసు చూడుస్తినో లాలమ్మ నేనింటే నేనింటినో లాలమ్మ నేనేసు చూడుస్తినో లాలమ్మ లాలి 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 పాటలు పాడగరండి బాలయేసుని చూతము రండి జోల పాటలు పాడగరండి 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 జూలాలి జూ జూ జూలాలి జూలాలి ప్రభువు మీతో ఉండునుగాక మీ ఆత్మతోను ఉండునుగాక పునీత యోహాను గారు రాసిన సువార్తలోని భాగము ప్రభువా మీకు మహిమ కలుగునుగాక యోహాను సువార్త 1వ అధ్యాయము పరిశుద్ధ వచనాలు 1 నుంచి 18 వరకు గాస్పెల్ ఆఫ్ జాన్ చాప్టర్ 1 వర్సెస్ 1 టు 18
ఆదిలో వాక్కు ఉండెను, ఆ వాక్కు దేవుని వద్ద ఉండెను, ఆ వాక్కు దేవుడై ఉండెను. ఆయన ఆది నుండి దేవుని వద్ద ఉండెను, సమస్తమును ఆయన మూలమున కలిగెను. కలిగి ఉన్నదే నీయు, ఆయన లేకుండా కలగలేదు. ఆయన యందు జీవము ఉండెను, ఆ జీవము మానవులకు వెలుగాయను. ఆ వెలుగు చీకటిలో ప్రకాశించుచు ఉన్నది, చీకటి దానిని గ్రహించలేదు. దేవుడు ఒక మనిషిని పంపను, అతని పేరు యోహాను. అతని మూలమున అందరు విశ్వసించుటకై అతడు ఆ వెలుగునకు సాక్ష్యమియవచ్చును. అతడు ఆ వెలుగునకు సాక్ష్యమియవచ్చుననే కానీ అతడు మాత్రము ఆ వెలుగు కాదు. అది ఏ నిజమైన వెలుగు? ఆ వెలుగు లోకమునకు వచ్చి ప్రతి మానవుని వెలిగించుచు ఉన్నది. ఆయన ఈ లోకమున ఉండెను, ఆయన మూలమున ఈ లోకము సృజించబడెను. ఆయన లోకము ఆయనను తెలుసుకొనలేకపోయెను. ఆయన తన వారి వద్దకు వచ్చును, కానీ తన వారే ఆయనను అంగీకరింపలేదు. ఆయనను అంగీకరించి విశ్వసించిన వారందరికీ ఆయన దేవుని బిడ్డలకు అధికారము ప్రసాదించెను. ఈ దేవత్వమును వారికి దేవుని వలన కలిగినదే కానీ రక్త మాంసముల వలన కానీ శరీరేచ్ఛ వలన కానీ మానవ సంకల్పం వలన కానీ కలిగినది కాదు. ఆ వాక్కు మానవుడై మన మధ్య నివసించను, మేము కృపా సత్యముతో నిండిన ఆయన మహిమను చూచితిమి. అది తండ్రి వద్ద నుంచి వచ్చిన ఏకైక దేవుని మహిమ. యోహాను ఆయన గురించి సాక్ష్యమిచ్చుచు, నా తర్వాత వచ్చేవాడు నాకంటే శ్రేష్ఠుడు, ఏలైనా ఆయన నేను జన్మింపక పూర్వము నుండియే ఉన్నాడు, ఆయనను గురించియే నేను మీతో చెప్పినది అని ఎలుగెత్తి పలకను. ఆయన పరిపూర్ణత నుండి మనమందరము అనుగ్రహములను పరంపరగా పొంది ఉన్నాము. మోష ద్వారా ఒసగబడినది ధర్మశాస్త్రము, యేసుక్రీస్తు ద్వారా వచ్చినది కృపా సత్యము. ఎవరును ఎప్పుడును దేవుణ్ణి చూడలేదు. తండ్రి వక్షస్థలమును ఉన్న జనతైక కుమారుడే ఆయనను ఎరగపరచను. యేసుక్రీస్తు రక్షణ సువిశేషము, క్రీస్తు మీకు స్తుతి కలుగునుగాక. Praise the Lord. Praise the Lord. Hallelujah. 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 Praise the Lord. Praise the Lord. My dear friends, wish you all a very, very happy and a merry Christmas to you. Vidalara, mee andariki Christmas panduga shubhakamshalu chestunnam. Eluru Devi Vaku Dhyana Vadaka Mandiram nundi. Aa chinna bala Yesu mee andarini mee kutumbalanu heralamaga divinchunu gaaka. ఆశీర్వదించునుగాక. మనము క్రిస్మస్ సందేశాన్ని ఆలకించబోతున్నాం. సద్దుతో దేవుని వాక్కు ఆలకించడానికి పరిశుద్ధాత్మ సహాయం కోరుకుంటూ ఒక్క నిమిషం ప్రార్థిద్దాం. కళ్ళు మూసుకొని శ్రమలు ఉంచి మాతో ఆత్మలో ఎగీభవించండి. ప్రభువాని పరిశుద్ధ నామమునకు ఘనత మహిమ స్తుతి ఆరాధన చెల్లిస్తూ ఉన్నాం. దేవుడు మనిషి అవతారమెత్తిన ఈ దినము మానవ రక్ష సాధించిన ఈ దినము ఎంతో సంతోషముతో ఆనందముతో
నీ వాక్కు ఆలకించడానికి ఉత్సాహముతో వచ్చిన ఈ బిడ్డలని ఒక్కొక్కరిని మీ పాదాల చెంద సమర్పిస్తున్నా. పశువుల పాకలో జన్మించిన బాలయేసు దగ్గరికి వచ్చి ఆయే బాలయేసు యొక్క దీవెనలు ఆశీర్వాదం కోసం ఎదురు చూస్తున్న బిడ్డలు నీ వాక్కు ద్వారా దీవించబడునుగాక. ఈ బిడ్డలతో మాట్లాడమని ప్రార్థిస్తున్నామయ్యా. నీ మనుష్య అవతార సందేశము విని వీరు దీవించబడునుగాక. ఆనందముతో సంతోషముతో వారు నీ ప్రసన్నతను పొందుదురుగాక. ఒక నిమిషం రెండు చేతులు మెల్లగా పైకి లేపి ప్రభు సన్నిధిలో ఆయనను స్తుతిద్దాం. హల్లెలూయా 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 హల్లెలూయా. స్తోత్రం ఘనత మహిమ స్తుతి ఆరాధన చిన్న బాల యేసువామికి వందనము. హల్లెలూయా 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 హల్లెలూయా. యేసు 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 యేసయామి నామము గొప్పది. ఘనత మహిమ ఆరాధన నిరంతరము మీకే కలుగునుగాక. వాక్కు ద్వారా మమ్ము దీవించు ఆశీర్వదించు. మాతో మాట్లాడి మమ్ము నడిపించుము. హల్లెలూయా హల్లెలూయా. సకల దూతలారా పునీతులారా హతసాక్షులారా మా కొరకే ప్రార్థించండి. అమ్మా మరియ తల్లి, ఒక తల్లిగా మాకు సమీపమే ఉండమని ప్రార్థిస్తున్నా. దేవవర ప్రసాదం చేత అందిన మరియమ్మ వందనము. ఏలిన వారు మీతో ఉన్నారు. స్త్రీలలో ఆశీర్వదింపబడిన వారు మీరే. మీ గర్భాబలమగు యేసు ఆశీర్వదింపబడిన వారగని. పరిశుద్ధ మరియమ్మ సర్వేశ్వరుని యొక్క మాత, పాపాత్ముల యందు మా కొరకు ఇప్పుడును మా మరణ సమయమందును ప్రార్థించండి. ఆమేన్. పితా పుత్ర పవిత్ర ఆత్మకు మహిమ కలుగునుగాక. ఆదిలో కలిగినట్లు ఇప్పుడును ఎప్పుడును సదాకాలం కలుగునుగాక. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. హల్లెలూయా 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 హల్లెలూయా. ప్రియ సహోదరి సహోదరులారా, 2022 సంవత్సరాల క్రితం యేసుక్రీస్తు జన్మించినప్పుడు మొట్టమొదటి క్రిస్మస్ సందేశము తెలియజేసిన వారు దేవదూతలే. రాత్రి వేళ పొలములో గొర్రెలని కాస్తూ ఉన్నటువంటి పేద చదువురాని సాధారణ మనుషులకే దేవుడు ఈ సందేశాన్ని అందించారు. అందువలన ఈ మొట్టమొదటి దేవదూతల సందేశం కంటే ఇంకొక గొప్ప సందేశము ఏ క్రిస్మస్ రోజు కానీ ఏ ఒక్క సేవకుడు కానీ బోధకుడు కానీ బోధించలేరు. ఆ సందేశమే బిడ్డలారా మనం చదువుతూ ఉన్నాం లూకా సువార్త 2:10-11 ఫస్ట్ క్రిస్మస్ మెసేజ్ మనము చదువుతున్నాం. విందామా. లూక్ చాప్టర్ 2:10-11. దేవదూత వారితో ఇట్లనెను, మీరు భయపడవలదు. సమస్త ప్రజలకు పరమానందము కలిగించు శుభ సమాచారమును మీకు వినిపించేదను. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. హల్లెలూయా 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 హల్లెలూయా. బట్లరా ఈ మొదటి సెంటెన్స్ వర్స్ 10 లో మీరు భయపడవలదు. రెండవ భాగంలో సకల జాత జనులకు పరమానందము కలిగించు ఒక శుభ సమాచారము నేను మీకు వినిపించదను అని ఇక్కడ దూతలు పలికి ఉన్నారు. ఫస్ట్ ఆఫ్ ఆల్ భయపడవలదు అని ఎందుకు దూత గొర్రెల కాపరికి ఈ సందేశం ఇచ్చి ఉన్నారు? ఎందుకంటే యేసుక్రీస్తు జనన సంబంధమైన వృత్తాంతములో అనేక మంది భయపడ్డారండి.
మొట్టమొదటిగా పట్లారా బప్తిస్ట్ యోహాను జననమును గురించి గేబ్రియల్ దూత జకరయాకు దర్శనమిచ్చినప్పుడు ఆయన అతి పవిత్రమైన స్థలములో ధూపార్పణం చేయటానికి నిలబడి ఉండగా మనం చదువుతూ ఉన్నాం లూకా సువార్త 1:13-12 రెండు వచనాలలో దేవదూత ధూపపు పీఠము కుడి వైపున నిలబడి ఉండగా జకరయ భయపడ్డాడు అని వాక్యం పలుకుతుంది. ఇంగ్లీష్లో ఏముందంటే హీ వాస్ టెరిఫైడ్. టెరిఫైడ్ అంటే బిడ్డలారా భయానికి రెండు మూడు డిఫరెంట్ ఇంటెన్సిటీస్ ఉన్నాయి. భయం అంటే సాధారణ మామూలు భయం, టెరిఫైడ్ అంటే బిడ్డలారా ద ఎక్స్ట్రీమ్ భయం అనమాట. ప్రశ్న ఒకటి, ఎందుకు జకరయ టెరిఫైడ్ లాగా ఎందుకు అంతగా భయపడ్డాడు? ఇది ఒక ప్రశ్న. రెండవదిగా దూత యోసేపుకు దర్శనమిచ్చి ఆయనతో మాట్లాడుతున్నాడు. మత్తయి సువార్త 1:20 యోసేపు నీవు భయపడవలదు. యోసేపు భయపడ్డాడు కాబట్టి దూత అంటూ ఉన్నాడు నీవు భయపడవలదు. మరియ తల్లికి దర్శనమిచ్చినప్పుడు బిడ్డలారా గేబ్రియేల్ సన్మనస్కుడు మరియ తల్లితో ఉండు ఉంటుంది. లూకా 1:30 అమ్మా నీవు భయపడవలదు, డి నాట్ బి అఫ్రేడ్. అలాగే మన ముఖ్యమైన సందేశం ఈరోజు లూకా 2:10 గొర్రెల కాపరిత్తులో దూతలంటూ ఉంటున్నారు మీరు భయపడవలదు. ఈ మాట దూతలు బలకాలంటే దాని వెనక ఒక కారణం ఉంది ప్రియ సహోదరి, ప్రియ సహోదరి. పూర్వ నిబంధనలో ఒక మనిషి దేవుణ్ణి చూసిన, దేవదూతలను దర్శించిన చావు తప్పదు, మరణము సునిశ్చితమైనది. రెండుది ఎందుకంటే దేవుని సన్నిధిని, దేవుని ప్రసన్నతను, దేవ దర్శనమును ఏ ఒక్క మనిషి కూడా పొందలేరు కాబట్టి. అందుకే బిడ్డలారా మండుచున్న పొదలో దేవుడు మోషతో మాట్లాడుతుండగా మనము నిర్గమకాండ 3:20 ప్రభు మోషతో మాట్లాడుతున్నాడు, నన్ను చూసి ఏ ఒక్క నరుడు బతకడు. సీయింగ్ మీ నో హ్యూమన్ బీయింగ్ షాల్ లవ్. తీసుకుంటామా నిర్గమకాండం 3:20 తీసుకుంటారా 20 చదువుతామా. ప్రభు అతనితో కానీ నీవు నా ముఖమును చూడజాలవు, నా ముఖమును నీవు చూడజాలవు, ఏ నరుడును నన్ను చూసి బ్రతకజాలడు. విచ్ మీన్స్ దేవుడు అంటూ ఉన్నాడు. అందువలన దేవుని గురించి ఒక భయం, దైవ భయం, ఒక ప్రాణ భయం, ఒక మరణ భయం మనుషులకి బైబిల్లో మనం చదువుతూ ఉన్నాం. అందుకే ఇప్పట్లారా మనము న్యాయాధిపతుల గ్రంథములో దేవదూత గిదియోనికి దర్శనమిస్తూ ఉంటున్నాడు. ఓకే, బైబిల్ చూసుకుంటామా. న్యాయాధిపతుల గ్రంథం బుక్ ఆఫ్ జడ్జెస్ 6:22-23 చదివితే, బుక్ ఆఫ్ జడ్జెస్ chapter 6:22-23 మనం చదివితే, దేవదూత గిదియోనికి దర్శనమిచ్చినప్పుడు గిదియోను భయపడ్డాడు. నేను బతికి ఉన్నానా? Am I still alive after seeing the angel of God? అని గిదియోను మాట్లాడుతున్నాడు. విందామా. గిద్యోను అతడు దేవదూతయని గ్రహించి, అయ్యో ప్రభు, నేను దేవదూతను ముఖాముఖి చూచి తిని గదా అనుకొని భయపడెను. కాని యావే, నీకు శుభమగునుగాక, భయపడవలదు, నీకు ఏ అపాయమును కలగదు అని అతనికి అభయం ఇచ్చెను. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. బట్లారా దిస్ ఇస్ ద బ్యాక్గ్రౌండ్. ఇదే దీని వెనక ఉన్నటువంటి భయానికి కారణం. దేవుని దర్శిస్తే, దేవదూతను దర్శిస్తే ఏ ఒక్క మనిషి బతకడు, చచ్చిపోతాడని పిల్లరా దైవ భయం ఉంది వీళ్ళందరికీ. అందువలన దేవదూతలు
ఆకాశములో కనిపించినప్పుడు గొర్రెల కాపరులు భయపడ్డారు. అలాంటి భయపడిన ప్రతి ఒక్క వ్యక్తికి దేవుడు ఎలాంటి అభయం ఇస్తూ ఉన్నాడంటే ఒక మాట అంటున్నాడు, మీరు అస్సలు భయపడవలదు. అందువలన ప్రియులారా, దేవుని సన్నిధి భయము తొలగిస్తూ ఉంటుంది. అజ చెప్పాలంటే మూడు రకాల భయాలు ఒక మనుషులకి వచ్చే అవకాశం ఉంటుంది. ఒకటి సైకాలజికల్ మనశ్శాస్త్ర సంబంధమైన భయము అని అంటాం. రెండవది పిశాచిని దయ్యాలను మనుషులు భయపడతారు, లేదా ఆ దయ్యము పిశాచి కలిగించు భయం. మూడవది దైవ భయం, దేవుని యొక్క సన్నిధిలో దేవుణ్ణి కానీ దేవదూతలను కానీ దర్శించడానికి మనిషికి ఉన్న భయం. ప్రియులారా, ఈ సైకాలజికల్ ఫియర్ మనశ్శాస్త్ర సంబంధమైన భయం కొంతవరకు మంచిదే, కానీ అది లిమిట్ దాటింది అంటే అది నెగటివ్ రిజల్ట్ తీసుకొస్తూ ఉంటుంది. అనేక మంది పిల్లరా ఎగ్జామ్ కానీ ఆపరేషన్ కానీ పరీక్ష కానీ ఇంటర్వ్యూ కానీ లేదా ఏదైనా యూనో పెద్ద పెద్ద కార్యాలు జరగబోతూ ఉంటే సైకాలజికలీ మనశ్శాస్త్రపరమైన భయం ఒక మనిషికి కలగటం కొంతవరకు దిస్ ఇస్ ఎ హెల్దీ, అది మనల్ని మంచిగా ప్రిపేర్ అవ్వటానికి సిద్ధపడటానికి మనకు సహాయం చేస్తూ ఉంటుంది. కానీ లిమిట్ దాటిన భయం వచ్చింది అంటే, ఒక సైకాలజికల్ ఫియర్ ఉంది అంటే మనం సరిగా పర్ఫామ్ చేయలేం, సరిగా చేయవలసిన కార్యాన్ని మనం చేయలేకపోతూ ఉన్నాం. ఇది సైకాలజికల్ మనశ్శాస్త్రపరమైనటువంటి భయం, ఫియర్ అని అంటూ ఉంటాం. రెండవది దయ్యాల వలన సైతాను వలన ఒక మనిషి కలుగుతున్నటువంటి భయం వల్ల, ఈవిల్ స్పిరిట్ సైతాను పట్టుకుంటే మనిషికి భయం. ఆ భయం ప్రియులరా ఈవిల్ స్పిరిట్ కాబట్టి, ఎందుకంటే దొంగవాడు దొంగిలించడానికి హత్య చేయటానికి నాశనం చేయటానికి మాత్రమే వచ్చును అని యేసుక్రీస్తు పలికి ఉన్నాడు. అందువలన ఈవిల్ స్పిరిట్ వలన సైతాను ప్రభావం వలన ఒక మనిషికి భయం కలుగుతూ ఉంది అంటే దాని నుంచి విడుదల పొందటం తప్ప ఈ భయము అసలు పోదు. మూడవదే దైవ భయం. దైవ భయం కలిగి ఉండటం మంచిది. దైవ భయం ఒక మనిషికి ఎంతగా ఉన్నా అంత గొప్పగా దీపెట్ల ప్రియ సహోదరి ప్రియ సహోదరా, ఎందుకంటే దైవ భయం మనిషికి ఉంటే మనిషి దేవుని మార్గములు నడుస్తాడు. దైవ భయం మనిషికి ఉంటే మనిషి దేవుని సన్నిధిని భయపడతారు. దైవ భయం మనిషికి ఉంటే ఆయన సన్నిధిలో ఓ ఇన్స్పైరింగ్ ప్రెసెన్స్ ఒక మనిషి పొందుకుంటారు. అందువలన పిల్లరా సైకాలజికల్ భయం వద్దు, దయ్యాలు పిశాచి కలిగించు భయం వద్దు, కానీ దేవుని భయం, దేవుని వాక్కానికి భయం, దేవుని సన్నిధికి భయం, దేవుని భయం, దైవ భయం కలిగి ఉంటే అది మనకి మేలు కలుగుతూ ఉంటుంది, మేలు చేస్తూ ఉంటుంది. అందుకే దూతలతో ఇలా మాట్లాడుతున్నాడు. రెండవ అంశం ఏంటి ప్రియులారా, సకల జాతి జనులకు పరమానందము కలిగించు శుభ సమాచారం నీకు వినిపించదును అని దూత అంటూ ఉన్నాడు. ప్రియులారా, మనము రకరకాల సమాచారాలు వింటూ ఉంటాం. ఇప్పుడు చూడండి, మనకి న్యూస్ ఛానల్సే చాలా ఉన్నాయి. కొన్ని ఛానల్స్లో న్యూస్కి కొన్ని టైం ఫిక్స్ అయ్యి ఉంది, కొన్ని ఛానల్ ఏమో 24 అవర్స్ లైవ్ న్యూస్, మీరు ఎప్పుడు ఆన్ చేసినా నీకు కరెంట్ న్యూస్ తాజా కబర్లు జరుగుతూనే ఉన్నాయి. న్యూస్ పేపర్లు రోజు మీ ఇంటికి వస్తూనే ఉంటాయి. పిల్లరా, మనుషులు మీకు ఫోన్ చేసి కానీ నీ ఇంటికి వచ్చి కానీ నిన్ను కలిసి కానీ రకరకాల సమాచారాలు న్యూస్ అందిస్తూ ఉంటాం. కానీ ఈ న్యూస్లన్నిటికీ ఉన్న ప్రత్యేకత ఏంటంటే పిల్లరా, ఒక్కసారి ఒక న్యూస్ విన్నావంటే అది మళ్ళీ వినటానికి ఏ ఒక మనిషికి ఇష్టం లేదు, అది బోర్ కొడుతుంది. ఏదైనా ఒక న్యూస్ చూస్తే ఒక వార్త వింటే ఇది నేను విన్నానులే, నేను చూశానులే, నాకు తెలుసులే, ఇంకా మళ్ళీ వినటానికి మళ్ళీ చూడటానికి ఎవరు ఇష్టపడేవాళ్ళు కాదు. ఇది సాధారణ ఒక న్యూస్కున్న ఒక సమాచారంకున్న ప్రత్యేకత. రెండోది ఏంటంటే కొన్ని న్యూస్ వింటే భయం కలుగుతూ ఉంటుంది. ఒక ఉదాహరణ, ఇప్పుడు కరోనా మహమ్మారి ఆల్రెడీ చైనాలో మొదలైంది అని, అది
దగ్గర దగ్గర ఉన్నటువంటి దేశాలకి జపాన్ బ్రిటన్ లేదా అమెరికా ఈ రెండు దేశాలకు ఆల్రెడీ వచ్చేసాయని న్యూస్ వస్తూ ఉండే ఆల్రెడీ మాస్క్స్ ఎయిర్పోర్ట్లో ఆల్రెడీ వేసుకోమని అనౌన్స్మెంట్ వచ్చే ఉంటుంది. ఇవి అన్ని వింటూ ఉంటే మనిషికి భయం కలుగుతూ ఉంటుంది. నీకు రేపు ఆపరేషన్ ఉంది అని, నీకు క్యాన్సర్ వచ్చిందని, నీకు హెచ్ఐవి ఉంది అని పిల్లరా, లేదా ఇంట్లో ఎవరికైనా యాక్సిడెంట్ అయింది అని, ఇటువంటి రకరకాల న్యూస్ వింటూ ఉంటే మనిషికి భయం వేస్తూ ఉంటుంది. అందువలన న్యూస్ రకరకాల విధాలుగా ఉన్నాయి. కానీ ప్రియపిల్లారా, ఒక విషయం గమనించండి, గత 2022 సంవత్సరాలుగా మీకు ఒక రక్షకుడు పుట్టాడు అని ఒక సందేశం, అది ఎన్నిసార్లు విన్నా, ఎంతమంది మళ్ళీ మళ్ళీ చెప్పినా, ప్రతిసారి చెప్పినప్పుడల్లా చదివినప్పుడల్లా అందులో ఒక నూతనత్వం ఉంది ప్రియ సహోదరి ప్రియ సహోదరా. ఎందుకంటే దేవదూతలు చెప్పినటువంటి సందేశం, సకల జాతి జనులకు పరమానందము కలిగించే శుభ సమాచారం అంటే అది వింటున్న వాళ్ళకి ఆనందము కలిగించే సంతోషం. ఎందుకంటే మళ్ళరా, యేసుక్రీస్తు జననము ప్రపంచాన్ని రెండు భాగాలుగా చీల్చేసింది. క్రీస్తు శకము, క్రీస్తు పూర్వము, బిఫోర్ క్రైస్ట్ ఆఫ్టర్ క్రైస్ట్ అని చరిత్రాన్ని రెండు ముక్కలుగా రెండు భాగాలుగా చేసిన ఒకే ఒక మనిషి యేసుక్రీస్తు ఒక్కడే. దాదాపు 247 మతాలు ఉన్నాయండి, వేల కొలది దేవుళ్ళు ఉన్నారండి, పుణ్యపురుషులు పుణ్యస్త్రీలు గొప్ప గొప్ప మహానులు అని మన ప్రపంచంలో ఎంతో మంది ఉన్నారు. కానీ ఏ ఒక్క వ్యక్తి జననం వలన చరిత్రాన్ని, హిస్టరీని, ప్రపంచాన్ని రెండు భాగాలుగా టైంలో డివిజన్ రాలేదు. యేసు క్రీస్తు జననం ఎంత గొప్పది చూడండి, బిఫోర్ క్రైస్ట్ అండ్ ఆఫ్టర్ క్రైస్ట్. యేసు క్రీస్తు శకం, యేసు క్రీస్తు పూర్వం, ఎంత గొప్ప జననం చూడు. అందువలన ఈ శుభ సమాచారం, ద బర్త్ ఆఫ్ జీసస్, అది ఎప్పుడు విన్నా, ఎన్నిసార్లు విన్నా చూడండి, ప్రతి సంవత్సరం December 25 తారీఖున క్రిస్మస్. అయితే ప్రతి సంవత్సరం మనము క్రిస్మస్కి ఎన్నో రకరకాల సిద్ధపాట్లు చేస్తూ ఉంటాం. కానీ ఎప్పుడైనా క్రిస్మస్ సెలబ్రేషన్ చేస్తూ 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 బోరుగొట్టిందా? ఎప్పుడైనా యేసుక్రీస్తు జననం గురించి వాక్యాన్ని విని విని బోరుగొట్టిందా? ప్రతిసారి క్రిస్మస్ దగ్గరికి రాగానే లోపల నుంచి ఒక ఉత్సాహం, అది చేయటానికి ఒక ఆనందం, పాల్గొట్టడానికి ఒక సంతోషం. క్రిస్మస్ రాత్రి గుడికి వెళ్ళటమా, నెక్స్ట్ డే మార్నింగ్ గుడికి వెళ్ళటమా, ఆనందంతో సంతోషంతో ప్రియులారా మనం వెళ్తూ ఉంటాం. విచ్ మీన్స్ ఇట్ ఇస్ ఎవర్ గ్రీన్. అందుకే సకల జాతి జనులకు పరమానందము కలిగించే శుభ సమాచారం, ఈ న్యూస్ ఎప్పుడు పాతది కాదు, ఇస్ ఎ నెవర్ ఓల్డ్ న్యూస్, ఇది ఎవ్రీ టైం వింటూ ఉండే ఫ్రెష్ న్యూస్ ప్రియ సహోదరి సహోదరా. ఎందుకు తెలుసా? ఈ న్యూస్లో దేవుని ప్రేమ ఇమిడి ఉంటుంది. అందుకే యోహాను సువార్త 3:16 వాక్యం వెలుగుతుంది, దేవుడు లోకముని ఎంతగానో ప్రేమించాడు, తన ఏకైక కుమారుని ఆయన మనకు ప్రసాదించును అని వాక్యం వెలుగుతూ ఉంటుంది. విచ్ మీన్స్ యేసు క్రీస్తు జనన సమాచారం, ది న్యూస్ ఆఫ్ ది బర్త్ ఆఫ్ జీసస్ ప్రియులారా, అది ఒక ప్రేమ సందేశాన్ని మనకు అందిస్తూ ఉంటుంది. దేవుడు నిన్ను ప్రేమిస్తూ ఉన్నాడని, నన్ను ప్రేమిస్తూ ఉన్నాడని, మన అందరినీ ప్రేమిస్తూ ఉన్నాడని ఈ ఒక సందేశం మనకు తెలియజేస్తూ ఉంది. కాబట్టి పిల్లరా, ఇది క్రైస్తవులకు మాత్రం కాదు, మీరు ఏ జాతి మత కులానికి చెందిన వాళ్ళైనా, సామాజిక సంబంధమైన ఏ వ్యత్యాసాలు ఉన్నప్పటికీ, పిల్లరా, యేసు క్రీస్తు జననం మానవులందరికీ రక్షణ సందేశం కాబట్టి అందులో ఆనందం ఉండి సందేశం ఉంది. పిల్లరా, ప్రైజ్ ద లార్డ్, ప్రైజ్ ద లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. ఇంకా చివరి భాగంలో పిల్లరా, 11 వచనం మనం విందాం. లూకా సువార్త 2:11 వచనంలో అక్కడ
ఈ రక్షకుడుగా అవతరించిన యేసు క్రీస్తు బిడ్డలారా మూడు టైటిల్స్ ని అక్కడ దూతలు ఇస్తూ ఉన్నారు. విందామా 11వ వచనం. నేడు దావీదు నగరమున మీకు ఒక రక్షకుడు పుట్టెను, ఆయన క్రీస్తు ప్రభువు. ఆయన క్రీస్తు ప్రభు. అక్కడ మూడు పదాలు ఉన్నాయి, రక్షకుడు, క్రీస్తు, ప్రభు. ఒక మనిషికి అవసరమైనటువంటి ఈ మూడు కార్యాలు ఒక ప్రేమ బహుమానంగా దేవుడు ఇస్తూ ఉన్నాడనమాట ప్రియ సహోదరి సహోదర. ఎందుకంటే ఆ ప్రేమ ఎంతో గొప్పది. అందుకే ఒక మంచి పాట ఉంటుంది, దేవుని ప్రేమ, దేవుని ప్రేమ శాశ్వతం, శాశ్వతం అని ఒక మంచి పాట ఉండే. ఆ పాట మొత్తం పాడే టైం మనకు లేదు, కానీ రెండు లైన్స్ మాత్రం మనం విందాం. దేవుని ప్రేమ శాశ్వతం, యేసుని ప్రేమ శాశ్వతం. అట్లారా శాశ్వతమైనటువంటి ఒక ప్రేమతో ఆయన మనకి మూడు కార్యాలు చేస్తూ ఉన్నాడండి. ఒకటి, ఆయన రక్షకుడు. ఎందుకు ఇది సకల జాతి జనాలకు పరమానందము కలిగించు శుభ సమాచారం అంటే ఆయన నిన్ను రక్షించటానికి వచ్చాడు అనేటువంటి సమాచారం ఇందులో ఉంది. ప్రియులారా దేని నుంచి రక్షిస్తాడు అంటే ఆల్రెడీ యేసుక్రీస్తు జనన సందేశము దూత యోసపు తెలియచేస్తూ ఉండగానే మత్తయి సువార్త 1:21లో అక్కడ వాక్యం పలుకుతూ ఉంటుంది, ఏలైనా ఆయన తన ప్రజలను వారి పాపముల నుండి రక్షించును. విందామా Matthew 1:21. ఆమె ఒక కుమారుని కనును, నీవు ఆయనకు యేసు అని పేరు పెట్టుము, ఏలైనా ఆయన తన ప్రజలను వారి పాపముల నుండి రక్షించును అని చెప్పెను. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. బిడ్డ ఈ సందేశం వింటూ ఉండగా నీ పాపముల నుండి నిన్ను రక్షించటానికి, నా పాపములను నన్ను రక్షించటానికి, మనందరిని పాపాల నుండి రక్షించటానికి రక్షకుడు పుట్టాడు కాబట్టి ఆయన నిన్ను రక్షించటానికి సమర్థుడు అని ఈ దేవదూతల సందేశములో మొదటి అంశం పెట్టలారా. అందుకే ప్రభు తన సువార్త పరిచయంలో ఒక మాట అన్నాడు, మనుష్య కుమారుడు తప్పిపోయిన దానిని వెతకి రక్షించటానికి వచ్చి ఉన్నాడు అని చెప్పాడు. ఆరోగ్యవంతులకు కాదు రోగులకు వైద్యులు అక్కరు అని యేసుక్రీస్తు పలికాడు. ఇట్లారా ఇవి అన్నీ కూడా యేసుక్రీస్తు ఒక మనిషికి రక్షణ అందించటానికి వచ్చాడు. ఈ రక్షణలో మనకి రకరకాల అవసరాలు ఉన్నాయి, కానీ మనిషి రక్షకి ఆత్యంతమైనటువంటి ఒక విశేషం ఏంటంటే, ఒక ఇన్ఫర్మేషన్ ఏంటంటే, వివరం ఏంటంటే, మనిషి సమస్యలన్నిటిలో చాలా చాలా ముఖ్యమైన ఘోరమైన ఒక సమస్య ఏంటంటే మనిషి సమస్యలలో పాపమే అతి ముఖ్యం. అందువలన అన్ని సమస్యలకి, అన్ని దోషములకి, అన్ని అనంతరాలకి, అన్ని ఇబ్బందులకి కారణమైనటువంటి సైతాను క్రియ అయినటువంటి ఈ పాపము నుంచి మనిషి రక్షించటానికి ఒక రక్షకుడు పుట్టాడు అని పిల్లరా దూతలు సందేశం అందిస్తూ ఉన్నారు. ఈ రక్ష ప్రియులారా గమనించండి, పాప ప్రభావము నుండి, పాపపు శక్తి నుంచి, పాపపు ద కాన్సిక్వెన్స్ అంటారు బిడ్డలారా ఇంగ్లీష్లో కాన్సిక్వెన్సెస్, విచ్ మీన్స్ చేసిన పాపం వల్ల ఒక వ్యక్తిపై వచ్చి పడినటువంటి శిక్ష,
ఈ మూడు రకాల ప్రభావాల నుండి ఈ రక్షకుడు సేవియర్ నీకు రక్షణ ఇవ్వడానికి వచ్చాడు అనేది ఒక గొప్ప పరమానందము సంతోషం కలిగించు ఒక సంఘటన. అందుకే దూతలు ఈ సందేశం అందిస్తూ ఉన్నారు. రెండవది ఏమిటన్నారు? రక్షకుడు ఒకటి, రెండో మాట ఏంటంటే యేసు. యేసు ఇంగ్లీష్లో క్రైస్ట్ అని ఉంది. మళ్ళారా క్రైస్ట్ అనగా యేసు అనగా అభిషిక్తుడు, ది అనాయింటెడ్ వన్ అని మనం అంటూ ఉంటాం. ప్రియులారా, ఎందుకు అనాయింటెడ్ అంటే, ఎందుకు అభిషిక్తుడు అంటే, ప్రియులారా, ఆయన పాపిష్టి మనుషులను దేవుని దగ్గరికి చేర్చటానికి, అతి పవిత్రుడైన గొప్ప దేవునికి మానవులకి మధ్యలో ఒక మధ్యవర్తిగా ఆయన తన బాధ్యతను నిర్వహిస్తూ ఉంటూ ఉన్నాడు. మనం తీసుకుందామా, తిమోతి రాసిన పత్రిక, పండిత పౌలు గారు తిమోతి రాసిన మొదటి పత్రిక తీసుకుందామా. అక్కడ 2వ అధ్యాయంలో 5వ వచనం వాక్యం పలుకుతుంది. పిల్లరా, దేవునికి మానవులకు మధ్యలో మనకు ఒకే ఒక మధ్యవర్తి ఉన్నాడు అని యేసు క్రీస్తు ఒకడే. 1 తిమోతి 2:5 దేవుడు ఒక్కడే, దేవుడు ఒక్కడే, దేవుణ్ణి మనుషులను ఒక చోట చేర్చు మధ్యవర్తియు ఒక్కడే. చూడండి, దేవుణ్ణి మనుషులను ఒక చోట చేర్చు మధ్యవర్తియు ఒక్కడే, ఆయనే మనుషుడైన క్రీస్తు యేసు. ఆయనే మనుష్యావతారమెత్తిన క్రీస్తు యేసు. ప్రియులారా, దేవుడు పవిత్రుడు, ఆయన పరిశుద్ధుడు. అందుకే దైవ భయం అనే ఒక అంశం నేను ప్రారంభంలో ఒక మాట అన్నా. కానీ మనిషి పాపం వలన దేవుని సన్నిధి నుంచి దూరమయ్యాడు, దేవుని నుంచి పారిపోయాడు. దైవ భయం వలన చెట్ల నడుములో మనిషి దాక్కున్నారు. ప్రియ సహోదరి, ప్రియ సహోదరా, అయితే పాపిష్టి మనిషి ఎప్పుడు కూడా దేవుని సన్నిధిలో చేరలేరు, దేవుని దర్శించలేడు, ఆయన సన్నిధికి ఎప్పుడు కూడా వాళ్ళు రాలేరు. అందుకే ప్రియులారా, ఎంత చక్కగా మనకు వాక్యం సెలవిస్తూ ఉంటుంది, ఒక మనిషి దేవుణ్ణి దర్శించాలంటే, దేవుణ్ణి చూడాలంటే ఆ మనిషికి పవిత్రత కావాలి, పవిత్రత కావాలి. అందుకే యేసుక్రీస్తు తన సెలవు పాటల మరణము ద్వారా తన పరిశుద్ధ రక్తం రుధిరం మన కోసం ధారగా పోసి ఆయన మనల్ని కడిగి శుద్ధి చేసి దేవుని దగ్గరికి మనుషుల్ని చేర్చటానికి, దేవుడు మనుషులు ఒక దగ్గర చేరటానికి, చేర్చటానికి మనకు మధ్యవర్తిగా ఉన్న ఒకే ఒక రక్షకుడు యేసు క్రీస్తు అని ఆయన జన్మించినప్పుడే దూతలు సందేశం ఇస్తూ ఉన్నారండి. ఆ సందేశంలో ఏ మార్పు లేదు. ఆయన జనన సమయంలో దూతలు గొర్రెల కాపరికి ఇచ్చిన సందేశమే యేసు క్రీస్తు అంటే. ప్రియులారా, ఆయన మరణ ఉద్ధానం వరకు మాత్రం కాదు, 2022 సంవత్సరాల తర్వాత నేను ఈరోజు 2022 డిసెంబర్ 25వ తారీఖున ఏలూరు దివివాకు ధ్యాన వడక మందిరం నుంచి ఈ సందేశం మీకు అందిస్తూ ఉండగా, ఇదే సందేశం నేను కూడా మీకు అందిస్తూ ఉన్నాను. ఆయన యేసు క్రీస్తే నిన్ను శుద్ధి చేయువాడు, నిన్ను పవిత్రులుగా మార్చువాడు, నిన్ను దేవుని సన్నిధికి చేర్చువాడు. దేవునికి నీకు మధ్య ఎటువంటి ఆటంకం లేకుండా ఆటంకాలు తొలగించి దేవుణ్ణి మనుషుల్ని ఒక చోట చేర్చువాడు ఆయన ఒక్కడే. ఈ సందేశం ఎప్పుడు కూడా తాజా తాజాగా ఉంటుంది పిల్లరా, ఫ్రెష్ న్యూస్. అందుకే ఇది శుభ సమాచారం. ఎప్పుడైనా దేవుని సన్నిధికి నిన్ను చేర్చటానికి ఈ రక్షకుడు సమర్థుడై ఉంటూ ఉన్నాడు. హీఈస్ జీసస్ ది అనాయింటెడ్ వన్, అభిషిక్తుడైన యేసుక్రీస్తు. చూడండి ఎంత కరెక్ట్ వర్డ్స్ ఈ ప్రభువుని గురించి తండ్రి దేవుడు దూతల ద్వారా గొర్రెల కాపరికి అందించారో ఆ సందేశమే, ఆ మెసేజే బైబిల్ అంతా మనకు తెలియజేస్తా ఉంది. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. బ్రదరా, ఆఖరి లాస్ట్ వర్డ్ ప్రభువు అని ఉంటుంది. ప్రభువు అంటే ఇంగ్లీష్లో ది లార్డ్ అని అంటాం. లార్డ్ అంటే ప్రియులారా, ఆయన ప్రభువు,
He is the Lord. Lord Prabhu, Prabhu Lord ante priyapadalara మనల్ని అధికారముతో ఏలటానికి పరిపాలించటానికి సర్వాధికారం కలిగినటువంటి ఒక దేవుడు అని అర్థం. అందుకే పిల్లరా, ఆ యేసు క్రీస్తు మరియ తల్లి గర్భములో అవతరించినప్పుడు మనము లూకా సువార్త 1:43 తీసుకుందాం. అక్కడ పిల్లరా, మరియ తల్లి ఎలిజబెత్తును దర్శించడానికి వెళ్తూ ఉన్నారు. అయితే ఈ యేసు క్రీస్తుని అనగా లోక వెలుగు చూడలేదు. మరియ తల్లి గర్భములో అవతరించినప్పుడు ఫస్ట్ టైం ప్రభువు అని పిలిచిన వ్యక్తి వేరే ఎవరో కాదండి, పరిశుద్ధాత్మ ద్వారా అభిషేకించబడినటువంటి ఎలిజబెత్ అమ్మ ఎలుగెత్తి పలికింది, పిలిచింది. చూద్దామా లూకా సువార్త 1:43 ప్రియులారా. నా ప్రభు తల్లి నా యొద్దకు వచ్చుట నాకు ఎలాగ ప్రాప్తించును. చూడండి, అనగా మరియ తల్లి గర్భములో అవతరించిన ఈ శిశువు ప్రభువని పరిశుద్ధాత్మ ద్వారా ప్రభావితమైనటువంటి ఎలిజబెత్ అమ్మ తెలియచేస్తా ఉంది బిడ్డలారా. ఆ ప్రభు అనగా ఈ సందేశం వింటూ ఉన్న మీ ఒక్కొక్కరికి ఆయనే ప్రభు, ఆయనే లార్డ్. హీస్ ఎవ్రీథింగ్ మై డియర్ ఫ్రెండ్స్. ఆయనే రక్షకుడు, ఆయనే నీకు అభిషక్తుడు, ఆయనే నీకు ప్రభు. అందుకే రాజులకు రాజు, ప్రభువులకు ప్రభు అని మనం అందరినీ పిలుస్తూ ఉన్నాం ప్రియ సహోదరి, ప్రియ సహోదర. ఎందుకంటే సర్వరాజ్యాధికారం కలిగిన వాడు, అన్నిటినీ పరిపాలించువాడు. అందుకే నీ పూర్ణ మనసుతో, నీ పూర్ణ ఆత్మతో, నీ సర్వశక్తితో ఆ ప్రభువుని అంగీకరించి నా జీవితానికి, నా కుటుంబానికి, నా లైఫ్కి, నా సర్వస్వానికి పైన ఆ ప్రభువుని ప్రతిష్ఠించి, ఆ ప్రభు యొక్క మార్గములు నడిచి, ఆ ప్రభువుని మనం అంగీకరిస్తూ పిల్లరా, అతనికి తగినటువంటి ప్రజలుగా, బిడ్డలుగా మనం జీవిస్తే మనకి అన్నిటియూ ఆయనే. ఆయన తప్ప మరొక దేవుడు నాకు లేడు, ఆయన తప్ప మరొక రక్షకుడు నాకు లేదు. నేను ఎక్కడికి వెళ్ళినా ఆయన సన్నిధిని తప్పించుకోవటానికి నాకు వీలు లేదు. ఆయన అందే నేను నివసిస్తూ ఉన్నాను, ఆయన ద్వారానే నాకు రక్షణ, ఆయన అందే నేను నా మరణానంతరం నేను నిత్య జీవములో ప్రవేశించబోతూ ఉన్నాను. హీఈస్ మై ఆల్, హీఈస్ మై ఎవ్రీథింగ్, నా సర్వస్వము ఆయనే. ప్రియులారా, అంత గొప్ప కార్యాలు సేవియర్ క్రైస్ట్ ద లార్డ్, రక్షకుడు యేసు ప్రభు, ఈ మూడు చాలా లోతైన సందేశం. యేసుక్రీస్తు జన్మించినప్పుడే గొర్రెల కాపరికి దేవుడు తెలియజేశాడండి. ఆ సందేశమే ఈ క్రిస్మస్ రోజు మీకు కూడా దేవుడు అందిస్తూ ఉన్నాడు. అందువలన ఈ చిన్న బాలయేసుని మీరు ఈరోజు పశువుల పాకల దగ్గరికి వెళ్ళి ఆ చిన్న బాలయేసుని మీరు చూస్తారు, ప్రత్యక్షంగా మీరు గౌరవిస్తారు, ముద్దు పెడతారు, కానుకలేస్తారు, ఆ పశువుల పాక దగ్గర మీరు ప్రార్థన కూడా చేస్తారు. బిడ్డారా, కేవలం అక్కడికి వెళ్ళి ప్రార్థన చేయటమా, కానుకలు వేసుకోవటమా, ఆ చేసినటువంటి చేసేపెట్టిన క్రిబ్ని అందచందాలు చూస్తూ మాట్లాడుతూ అక్కడ నిలబడి సెల్ఫీలు తీసి ఫోటోలు తీసి ఇంటికి వెళ్ళటం మాత్రం కాదు, ఈ రాత్రి లేదా ఈ రోజు మీరు క్రిస్మస్ కొనియాడుతూ ఉండగా ఒకటి గుర్తుంచుకోండి, ఆ బాలయేసును దర్శించినప్పుడల్లా ఈయన నా రక్షకుడు అని, ఈయనే నా ప్రభు అని, ఈయనే నా యేసు క్రీస్తు అని విశ్వాసముతో ఒక వ్యక్తి అంగీకరించాలి. బిడ్డలారా, దిస్ ఈస్ ద responsibility, this is the message of Christmas. Ayana na rakshakudu ani angikarinchali, ayanani na Jesus Christ ani, anointed one ani angikarinchali, iyane na prabhu ani, lord ani oka vyakti angikarinchali. Maroka sari ee rakshakudu, maroka sari ee Yesu Christu, మరొకసారి ఈ ప్రభు మిమ్మల్ని, మీ కుటుంబాన్ని 2022 క్రిస్మస్ సందర్భంగా దీవించునుగాక, ఆశీర్వదించునుగాక. ఒక్క నిమిషం ప్రార్థిద్దాం.
ప్రభువైన దేవా, మరొకసారి ఈ నూతన సంవత్సరం 2022 డిసెంబర్ 25వ తారీఖున క్రిస్మస్ మహోత్సవం కొనియాడటానికి మీరు మాకు ఇచ్చిన అవకాశాన్ని బట్టి స్తోత్రం దేవా. కరోనా మహమ్మారి వలన ఎందరికో లేని ఈ గొప్ప అవకాశం మీరు మాకు కలిగించి ఉన్నారు. యేసుక్రీస్తు జననము, ఈ వాక్యం వింటూ ఉంటున్న ప్రతి ఒక్క వ్యక్తికి, క్రిస్మస్ కొనియాడుతున్న ప్రతి ఒక్క వ్యక్తికి లోకవ్యాప్తంగా పరమానందము కలిగించు శుభ సమాచారంగా మారునుగాక. ఈ క్రిస్మస్ కొనియాడుతూ వాక్యాన్ని ఆలకిస్తున్న బిడ్డలు ఆ యేసు క్రీస్తుని రక్షకుడుగాను ప్రభువుగాను అభిషక్తుడుగాను అంగీకరించు కృపను అనుగ్రహించండి ప్రభువ. ఈ క్రిస్మస్ కేవలం బాహ్యమైనటువంటి ఒక ఆచారంగా అనుష్ఠానంగా క్రియగా మారిపోకుండా, నామమాత్రమైన క్రిస్మస్ సెలబ్రేషన్గా మిగిలిపోకుండా నిజమైన ఆత్మీయమైన అనుభూతిని వీరు పొందుదురుగాక. బాలుడు రక్షకుడు చిన్న బాలయేసుగా అవతరించిన ప్రభువ, ఈ సందేశం ఆలకిస్తున్న వారిని, క్రిస్మస్ కొనియాడుతున్న వారిని, నీ దగ్గరికి వస్తున్న ప్రతి ఒక్క వ్యక్తిని సకల పాపముల నుండి, పాప ప్రభావాల నుండి, పాపపు కాన్సిక్వెన్స్ నుంచి విడిపించమని, వారిని దేవుని దగ్గరికి చేర్చమని, వారిని ఏలే ప్రభువుగా ఉండమని ప్రార్థిస్తూ ఉన్నాం. ఈ మా ప్రార్థనలు మా నాథుని యేసుక్రీస్తు పరిశుద్ధ గొప్ప నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఆమేన్. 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 వన్స్ అగైన్ మీ అందరికీ విషయం వెరీ వెరీ హ్యాపీ క్రిస్మస్. క్రిస్మస్ పండుగ శుభాకాంక్షలు తెలియజేస్తూ ఉన్నాం. గాడ్ బ్లెస్ యూ. బిడ్డలారా, మనము లేచి నిలబడి విశ్వాస సంగ్రహ ప్రార్థన మనము చెప్పుకుందాం. పరలోకమును భూలోకమును సృష్టించిన సర్వశక్తి గల పితయైన సర్వేశ్వరుని విశ్వసిస్తున్నాను. అతని యొక్క ఏకసుతుడును మన యొక్క నాథుడైన యేసు క్రీస్తుని విశ్వసిస్తున్నాను. ఇతడు పవిత్రాత్మ వలన గర్భమై కన్యమరియమ నుండి పుట్టెను. పొందియోస్ పిలాతుని అధికారములోని పాటుబడి శిలువ మీద కొట్టబడి మరణము పొంది సమాధిలో ఉంచబడను. పాదాలమునకు దిగి మూడవ నాడు చనిపోయి వారిలో నుండి లేచెను. పరలోకమునకెక్కి సర్వశక్తి గల పితయైన సర్వేశ్వరుని కుడి ప్రక్కన కూర్చుని ఉన్నాడు. అక్కడ నుండి జీవించు వాళ్లకును చనిపోయే వాళ్లకును తీర్పు చేయుటకు వచ్చును. పవిత్రాత్మను విశ్వసించున్నాను. పరిశుద్ధ కతోలిక సభను, పునీతుల సంబంధ ప్రయోజనమును విశ్వసించున్నాను. పాపముల మన్నింపును విశ్వసించున్నాను. శరీరం యొక్క ఉత్థానమును విశ్వసించున్నాను. నిత్య జీవమును విశ్వసించున్నాను. ఆమేన్. ప్రియులారా, మనం ఇప్పుడు అర్పణ వేళలో ప్రవేశిస్తున్నాం. ఈ పరిశుద్ధమైన బలిపీఠం మీద అప్పద్రాక్షరసములు కానుకగా సమర్పించి గురువులు ప్రార్థిస్తూ ఉండగా, మీరందరూ కూడా సాధ్యమైతే మోకరించి మీ ప్రతి ఒక్క ఇంటెన్షన్స్ని, ప్రార్థని, ఇంటి అవసరాలను ప్రభువుకు సమర్పించుకుంటూ మనం ప్రార్థిద్దాం. మనవులు వినుమా పాపాల యేస, పముదయ గనుమా ఓ దివ్య తేజ. మనవులు వినుమా పాపాల యేస, పముదయ గనుమా ఓ దివ్య తేజ. నిన్ను చేరి ప్రార్థించు భక్తులనెల్లా, నిన్ను చేరి ప్రార్థించు భక్తులనెల్లా. ప్రియమార దీవించు కరుణాల వాల, ప్రియమార దీవించు కరుణాల వాల. మనవులు వినుమా మా బాల యేస, మముదయ గనుమా ఓ దివ్య తేజ. తల్లివి నీవై, తండ్రివి నీవై, బంధువు నీవై, తోడుండెదవే రాజు నీవ.
నీవై ప్రాణము నీవై పిన్నిధి నీవై పాలించినవే నీ దరి చేరిన బిడ్డలమయ్యా నీ దరి చేరిన బిడ్డలమయ్యా జీవించుమయా దీన మాధవా దీవెన నిరుమా ఓ దివ్య తేజ మనవులు వినుమా మా బాలయేస మముదయ గనుమా ఓ దివ్య తేజ నీవై సత్యమునివై జీవమునివై నడిపించెదవే కాపరి నీవై మా ఊపిరి నీవై సర్వమునివై కాపాడితివే నీ దరి చేరిన బిడ్డలమయ్యా నీ దరి చేరిన బిడ్డలమయ్యా జీవించుమయా దీన బాంధవా దీవెన నిడుమా ఓ దివ్య తేజ మనవులు వినుమా మా బాలయేస మముదయ గనుమా ఓ దివ్య తేజ మనవులు వినుమా మా బాలయేస మముదయ గనుమా సహోదరి సహోదరులారా, మనం అర్పించు ఈ బలి సర్వశక్తి గలపదైన సర్వేశ్వరునికి అంగీకారం అనుటలా ప్రార్థించుదాము. ప్రభు తన నామస్తుతి మహిమల కొరకును, మన ప్రయోజనం కొరకును, తన పవిత్ర శ్రీసవ ప్రయోజనం కొరకును మీ కరముల ద్వారా ఈ బలిని స్వీకరించునుగాక. బిడ్డలారా, ఈ అర్పణ వేళలో మనందరి రకరకాల విన్నపాలను ప్రార్థనలను ప్రభు సన్నిధిలో సమర్పించుకుందాం. లోకవ్యాప్తంగా సకల జాతి మతాల వర్గాలకు చెందిన వారు క్రిస్మస్ మహోత్సవం కొనియాడుతూ ఉండగా శాంతి దూతగా సమాధాన దూతగా వచ్చిన ప్రభు యేసు క్రీస్తు సకల రాష్ట్రాలలో దేశాలలో కుటుంబాలలో సంఘములో సమాజములో శాంతి సమాధానం నెలకొల్పేలాగున ఆ ప్రభు శాంతి సమాధానం వారందరి హృదయాలలో పరిపాలించేలాగున ఈ అర్పణ సమయంలో మనం ప్రార్థిద్దాం. కత్తులక శ్రీసభ నాయకుడైన ఫ్రాన్సిస్ పాపు గారిని, కార్డినల్స్ని, మేత్రాలను, గురువులను, ప్రతి దేవుని సేవకులు సేవకురాలని ఈ క్రిస్మస్ సందర్భంగా ప్రభుత్వాలు సమర్పించుకుంటూ ఈ అర్పణ వేళలో దేవుడు వారందరినీ తన పరిశుద్ధాత్మ ద్వారాను బలపరచి వాక్ ద్వారా స్థిరపరచి సంఖన నడిపించడానికి కావలసిన జ్ఞానమును, బుద్ధిని, తెలివిని, మంచి ఆలోచనలు, దైవభక్తిని, దైవ ప్రేమను ప్రభు యేసుక్రీస్తు రాక కోసం సంఘాన్ని సిద్ధపరచడానికి కావలసిన దైవభక్తిని, దైవభయమును వారికి అనుగ్రహించమని మనం ప్రార్థిద్దాం. మరి ముఖ్యంగా లోకవ్యాప్తంగా కాథలిక్స్ ప్రత్యేకంగా అర్ధరాత్రి పూజలో, పగటి పూజలో పాల్గొంటూ ఈ క్రిస్మస్ ఘనంగా కొనియాడుతూ ఉండగా కేవలం బాహ్యమైన ఒక ఆచారము అనుష్ఠానముగా మాత్రం కాకుండా క్రియలలో మాత్రము ఒదిగిపోయిన ఒక క్రిస్మస్గా మాత్రం కాకుండా వాస్తవ నిజమైన క్రిస్మస్ సందేశమని ప్రభు యేసుక జననము ద్వారా శాంతిని, సమాధానమును, ఐక్యమును, ప్రేమను వారు కలిగి ఉండేలాగున ప్రతి కుటుంబాన్ని, ప్రతి సంఘాన్ని, రకరకాల జాతి కులాల వారిని ఈ క్రిస్మస్
సమైక్యపరచి అందరినీ దేవుని బిడ్డగా నడిపించే కృప ప్రతి ఒక్క కేథలిక్స్ పొందుకోవాలని ఇవల్ల మనం వారి కోసం మనం ప్రత్యేకంగా ప్రార్థిద్దాం. ఏలూరు దేవి వాక్కు ధ్యాన వడక మందిరాన్ని, ఈ మందిరములో సేవ చేసిన ప్రతి ఒక్కరిని, మందిరం జరుగుతున్న ప్రతి పరిచర్యలో భాగస్థులవుతున్న ప్రతి ఒక్కరిని, వారి కుటుంబాలను ఈ క్రీస్తు సందర్భంగా స్మరించుకుంటూ సేవకులందరి మధ్యలో శాంతి సమాధానము సఖ్యత ఐక్యత కావాలని, ప్రభు యేసు క్రీస్తు జననం ప్రతి ఒక్క సేవకుని సేవకురాల గుండెలో హృదయములో మనస్సులో జరగాలని వారందరి కోసం ఇవల్ల మనం ప్రార్థిద్దాం. దాదాపు 8,000 కుటుంబాలు ప్రతిరోజు జపమాల ప్రార్థన చెప్పుకుంటూ మధ్యస్థ ప్రార్థన వీరులుగా ఒకే ఆత్మలో కలిసి ప్రార్థన చేస్తూ ఉండగా వారందరిని దేవుడు తన ఆత్మ ద్వారాను తన జననం ద్వారాను బలపరచి కాచి కాపాడి సంరక్షించి వారి ప్రార్థనలకు జవాబు దొరికేలాగున్న మనం ఈ బలిలో వారి కోసం ప్రార్థిద్దాం. మరి ముఖ్యంగా ఈనాడు పరిశుద్ధ బలిభోజనం పెట్టించి బలిని స్పాన్సర్ చేసిన కుటుంబాలను, వారి ఉదయ సెలక్షలన్నింటినీ కూడా ఈ అప్పద్రాక్షడ సొమ్ములో కానుకగా మనం సమర్పించుకుందాం. అలాగే మన ప్రార్థన సహాయం కోరిన ఎంతో మంది ఉన్నారు, రోగులు, అప్పుల సమస్యల్లో ఉన్నవారు, పైశారిక బంధకాలు ఉన్నవారు, హాస్పిటల్లో ఈ క్రిస్మస్ రోజు కూడా అనారోగ్య వ్యవస్థలో అడ్మిట్ అయి ఉన్నవారు, ఇంటికి రాలేక రకరకాల తీవ్రమైనటువంటి శారీరక మానసిక రోగ వ్యాధి బాధలలో అడ్మిట్ అయి ఉన్న వాళ్ళ కోసం ప్రత్యేకంగా ప్రార్థిద్దాం. ప్రత్యేక తీవ్ర పరిచర్యలో డాక్టర్స్ ఉండగా, నర్సులు ఉండగా, వైద్య సిబ్బందులు ఉండగా వారి కోసం ప్రార్థిద్దాం. పిల్లలకి మంచి వివాహ సంబంధం రాలేదు అని, ఉద్యోగం లేదు అని, దంపతులు సరిగా కలిసిమెలిసి ఉండటం లేదు అని, కుటుంబంలో కలహములు గొడవలు ఇబ్బందులు ఉన్న వాళ్ళ కోసం ప్రార్థిద్దాం. రకరకాల మందు మత్తు మందుల పదార్థాల ఉపయోగం వలన, చెడు అలవాట్ల వలన, పాపపు బంధకాలలో చెడు సంబంధాల్లో జీవిస్తున్న వారు ఒక్కొక్కరి కోసం వీళ్ళు మనం ప్రార్థిద్దాం. పరీక్ష రాస్తున్నటువంటి బిడ్డలు, నూతన సంవత్సరానికి ఎదురు చూస్తున్నటువంటి వారు, సంతాన వరం లేదు అని గర్భఫలం కోసం కన్నీటితో ప్రార్థిస్తున్నవారు, ముసలి వయసులో పెద్ద వయసులో మరణాసన్న అవస్థలో ఉన్నటువంటి మంచం పట్టి ఉన్నటువంటి రోగుల కోసం మనం ప్రార్థిద్దాం. పక ఈర్ష అసూయ వైరం వలన బద్ధ శత్రువులే జీవిస్తున్న వాళ్ళ కోసం ఈ క్రిస్మస్ సమయంలో మనం ప్రార్థిద్దాం. యేసుక్రీస్తు రక్షకుడుగా పుట్టాడు అనే శుభ సమాచారం అందరికీ ఒక శుభ సమాచారంగా, కొత్త సందేశంగా, ఆనందదాయకమైన సందేశంగా మారాలని మనం ప్రార్థిద్దాం. ఈ పరిశుద్ధ బలిభోజులు అప్పద్రాక్షరసములను కానుక సమర్పిస్తూ ఉండగా బిడ్డలారా, మీ అందరి విన్నపాలను, ఈ కోరికలను, ప్రార్థనలను మనం సమర్పిస్తూ ఉండగా ఈ పరిశుద్ధ బలిభోజ యోగ్యత ద్వారా వీరందరికీ ఆ క్రీస్తు సందేశమును, క్రీస్తు జననము, రక్షణ వారు తన విధిని అనుభవించాలని, ఒక నిమిషం రెండు చేతులు పైకి లేపి వీరందరినీ వారి విన్నపాలను ప్రభువును శక్తిపట్టి సమర్పించుకుంటూ ప్రభుని స్తుతించి మనం ప్రార్థిద్దాం. హల్లెలూయా, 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 హల్లెలూయా. యేసయ్యా లోక రక్షక, మానవుడై అవతరించిన చిన్న బాల యేసువా, మా ప్రార్థనలను మా నివేదనములు నీకు వర్పిస్తున్నాము. ధూపమూలే మా ప్రార్థన మీ దివ్యసన్నిధికి చేరునుగాక, సకల దూతలు మా విన్నపాలను మీ సన్నిధికి చేర్చునుగాక. మంచువలే వర్షమువలే పయాకాశమ నుండి మీ దీవెనలు మాపై కుమ్మరించుము. హల్లెలూయా,
సకల దూతలతో నీతులతో కథ సాక్షుల వందనముతో నీకమై నీకే వందనములు ఆరాధన స్తుతి స్తోత్రములు చెల్లిస్తూ ఉన్నామయ్యా హల్లెలూయా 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 ఈ మా ప్రార్థనలు మా నాదుని యేసుక్రీస్తు పరిశుద్ధమైన ఘనమైన గొప్ప నామములో అడిగి వేడుకొనుచున్నాం తండ్రి ఆమేన్ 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 ప్రభువు మీతో ఉండును గాక మీ ఆత్మతో ఉండును గాక మనసులను మీ ప్రార్థనలను ఉన్నతమునకు త్రిప్పండి ప్రభువైపు తృప్తి ఉన్నాము మన దేవుడైనా ఏలిన వారికి కృతజ్ఞత తెలుపుదాము కృతజ్ఞత తెలుపుట యుక్తము న్యాయము ప్రభువైన దేవ పావన పిత సర్వశక్తి గలవు నిత్య సర్వేశ్వర మేము ఎల్లప్పుడును ఎచ్చుటను మీకు కృతజ్ఞత వందనములు చెల్లించుట యుక్తము న్యాయము ధర్మము రక్షణదాయకము ఏలయనా నీ నిత్యవాక్కు మనుష్యావతారమెత్తును అని పరమరహస్యము ద్వారా నీ మహిమాన్విత నేత్రము మా మనోనేత్రములకు క్రొత్త వెలుగాయను తద్వారా మేము క్రీస్తునందు మా దైవమైన నిన్ను ప్రత్యక్షముగా చూడగలుగుచున్నాము అంతియే కాక అగోచరమగు నీ ప్రేమతో మా జీవితములు ఆనందపరచుచున్నావు కావున దూతలతోను అది దూతలతోను భద్రాసనములతోను అధిపతులతో నీకమై నిరంతరము నిన్ను సన్నుతించి మహిమ గీతముతో పాడుట ఎట్లనగా పిల్లారా సంతోషముతో ఆనందముతో గాయక వృందముతో దేవదూతుల వృందముతో ఏకమై మనం హోసాన గానం పాడుకుంటూ ఆ తీర్థదేవుని చప్పట్లతో ఆనందముతో కనపరుచుకుందాం పరిశుద్ధం
బిడ్డలారా మనం ఇప్పుడు నడిపోజలు ప్రవేశిస్తూ ఉన్నాం యేసుక్రీస్తు జననము పరిశుద్ధాత్మ ద్వారా మీ అందరికీ ఆనందదాయకమైన సంతోషకరమైన దీవెనగరమైన ఒక సమయముగా మారాలని పరిశుద్ధాత్మ ద్వారా ఈ కార్యం జరగాలని భక్తితో ప్రార్థించుకుందాం పావన పిత నిజముగా పరిశుద్ధుడవు మీ సృష్టి అంతి ముసుదించుట యుక్తము ఏలైనా మీ దివ్య కుమారుడును మా ప్రభువైన యేసుక్రీస్తు ద్వారా పరిశుద్ధాత్మ ప్రభావము వలన సమస్తమునకు జీవం పోసి పవిత్రపరచుచు ఉన్నావు ప్రపంచమాద్యంతము సూర్యోదయం నుండి సూర్యాస్తమయం వరకు మీ నామమునకు నిర్మలమైన ఒక పరిశుద్ధ బలిని అర్పించుటకై ప్రజలందరూ నిరంతరము నిన్ను పిలుచుచు ఉన్నారు కానుకలను నీ సముఖమునకు తెచ్చియున్నాము నీ పవిత్రాత్మ ద్వారా వీనిని పవిత్రపరచ ప్రతి మాలుకొనుచున్నాము ఈ విధమున ఇది మానవుడును నీ కుమారుడునైన యేసుక్రీస్తు శరీర రక్తములు అగునుగాక వారి ఆజ్ఞ ప్రకారమే ఈ కృతజ్ఞతార్చులను మీకు నెరవేర్చుచున్నాము వారు పాటుబడుటకు ఇష్టపూర్తిగా తమ్ము అప్పగించుకొనినప్పుడు అప్పము నందుకొని మీకు కృతజ్ఞత వందనములు చెప్పి స్తుతించి త్రించి శిష్యులకిచ్చుచు ఎట్లనీ మీరందరూ దీనిని తీసుకొని భుజింపుడు ఏలయనా ఇది మీ కొరకు అప్పగింపబడనున్ననా శరీరము యేసుక్రీస్త వందనము ప్రేమ స్వరూప వందనము ఆవితముగని భోజనానందరము పాత్రమునందుకొని మరలా మీకు కృతజ్ఞత వందనములు చెప్పి స్తుతించి శిష్యులకిచ్చుచు ఎట్లనీ మీరందరూ దీనిని తీసుకొని దీని నుండి పానము చేయుడు ఏలయనా ఇది నూతన నిత్య నిబంధన యొక్క నా రక్తపు పాత్రము ఇది మీ కొరకును ప్రజలందరి కొరకును పాప పరిహారమునకై
తరవోయబడును దీనిని నా జ్ఞాపకార్థము చేయుడు యేసు క్రీస్త వందనము ప్రేమ స్వరూప వందనము ఇది మన విశ్వాస రహస్యము మీ మరణమును ప్రకటించెదము మీ ఉత్థానమును చాటెదము మీరు మరల వచ్చు వరకు మేము వేచి ఉందుము మేము వేచి ఉందుము కనుక తండ్రి మీ దివ్య కుమారుని దక్షిణదాయుతమగు శ్రమలను అద్భుతమైన ఉత్థానమును మోక్షారోహణమును స్మరించుచు వారు మరల వేంచేయుదురని ఎదురు చూచు మేము ఈ పవిత్ర జీవన బలిని కృతజ్ఞతతో మీకు అర్పించుచున్నాము మీ పవిత్ర శ్రీ సభ యొక్క కానుకను ప్రీతితో వీక్షింప ప్రతి మాలుకునుచున్నాము ఆయన మరణము ద్వారా మమ్మీ మీతో సఖ్యపరచిన మీ దివ్య కుమారుని ఈ బలిని స్వీకరింపుము మేము ఆయన శరీర రక్తములతో పోషింపబడి పవిత్రాత్మతో నింపబడి ఆయన యందు ఏక శరీరము ఏక మనసు కలిగి ఉండినట్టులా దయచూపుము ఆయన మమ్మ మీకు నిత్యానుగ్రహం రూపొందించునుగాక మీరు ఎన్నుకున్న పుణ్యాత్ములతోనూ ముఖ్యముగా పవిత్ర కన్యయు దేవమాత అయిన మరియమాతతోనూ ఆమె భర్త బిడ్డ జోసెప్ప గారితోనూ ధన్యులైన మీ అపోస్తలులతోనూ వేద సాక్షులతోనూ సకల పునీతులతో పాటు మమ్మను మోక్ష భాగ్యమునకు వారసులను చేయము ఏలైనా వీరి విజ్ఞాపన ప్రార్థన నిరవధిక సహాయముపై మేము ఆధారపడి ఉన్నాం ఓ ప్రభువా మమ్మ మీతో సఖ్యపరచు ఈ బలి లోకమంతటికీ శాంతిని శ్రేయస్సును ప్రసాదించినట్లు ప్రతిమాలుకొనుచున్నాము ఈ లోకమున యాత్ర చేయి మీ శ్రీ సభను మీ సేవకుడకు మా ఫ్రాన్సిస్ జగద్గురువును పొలిమేర జయరావు ఏలూరు పీఠాధిపతిని తదితర పీఠాధిపతులను గురువులందరూ మీ సేవకులు సేవకురులందరినీ మీ సంపాదించుకున్న ప్రజలందరినీ విశ్వాసమందును ప్రేమయందును దృఢపరపం మీ చిత్త ప్రకారం మీ సముఖమున చేరి ఈ క్రిస్మస్ మహోత్సవాన్ని కొనియాడటానికి విచ్చేసిన ఈ బిడ్డలందరి మనవులను ప్రార్థనలను దయతో ఆలకించండి ఈ బిడ్డల కుటుంబాల నుండి మరణించిన ఆత్మలకు నిత్య విశ్రాంతి దయచేసి వారిని మీ అక్ష సౌభాగ్యమునకు వారసులుగా చేయమని ప్రార్థిస్తున్నాం చనిపోయిన మా సహోదరి సహోదరులను మీ ప్రేమయందు ఈ లోకమీడ వారి అందరినీ ఉద్దున శిలము ఉన్న ప్రతి ఆత్మను మీ రాజ్యంలో చేర్చుకున్నాం మేము ఆ చట చేరి మీ మహిమను వీక్షించుచు నిత్య ఆనందం పొందుదమగాక నిశ్శబ్దంగా ఈ పరిశుద్ధ బలిపూజ పెట్టించిన కుటుంబ సభ్యులను స్పాన్సర్ చేసి నిర్వహించిన ప్రతి కుటుంబాలను ఈ క్రిస్మస్ మహోత్సవ సందర్భంగా చిన్న బాలయేసు వారిని దీవించమని మనం ప్రార్థిద్దాం ఈ మా ప్రార్థనలన్నింటినీ
మా నాదుని యేసుక్రీస్తు పరిశుద్ధ గొప్ప నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఆమేన్. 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 తైతోగ దేవుని కనపరుస్తూ ఈ డాక్ చోడని మనం పాడుకుందాం. వారి ద్వారా వారితో వారి అందో సర్వశక్తి గల పితయైన సర్వేశ్వరా పవిత్రాత్మతో ఏకమై ఉండు మీకు యుగ యుగములు గౌరవా మహిమలు మీకే నిరంతరము కలుగునుగాక. ఆమేన్. ఆమేన్. రెండు చేతులు పైకి లేపి ప్రభు యేసుక్రీస్తు మనకు నేర్పించిన ప్రార్థన సంతోషముతో ఆనందముతో భక్తితో ప్రార్థించుకుందాం. పరలోకమందున్న మా యొక్క తండ్రి, మీ నామం పూజింపబడునగాక, మీ రాజ్యం వచ్చునగాక, మీ చిత్తము పరలోకమందు నెరవేరినట్లు భూలోకమందును నెరవేరునుగాక. నా నాటికి కావలసిన మా అన్నము మాకు నేటికి అనుగ్రహింపము. మా యొద్ద అప్పబడిన వారిని మేము మన్నించినట్లు మా అపులను మా శోధన యందు ప్రవేశింపనివ్వగా క్రీడలో నుండి మమ్మల్ని రక్షింపము. ఏలిన వారా, అన్ని క్రీడల నుండి మమ్మల్ని రక్షింపము. మా ఈ రోజులలో ఈ క్రిస్మస్ మహోత్సవాన్ని కొనియాడుతున్న ప్రతి ఒక్క బిడ్డని సకల అంతకార శక్తుల నుండి, సకల రకాల భయముల నుండి, మానసికమైన ఆంతరిక వేదనల నుండి, ఈ లోకపు అన్ని రకాల పాప ఆసక్తి నుంచి పూర్తిగా విడిపించండి. మీ మోక్ష ఆనందమును మా రక్షకుడు యేసుక్రీస్తు రెండవ ఆగమను నిరీక్షించుచుందుము. ఎలయనా, నిరంతరము మీదే రాజ్యము, మీదే అధికారము, మీదే మహిమ. శాంతిని సమాధానం మీకు వసగొచ్చున్నాను అని మీ అపోస్తలుడు వచించిన ప్రభువని యేసువ, మా పాపములను అయోగ్యను లెక్కింపక మీ రాక ద్వారా మానవ జాతి అంతటికీ ప్రసాదించిన ఆ శాంతి సమాధానం మాకు నిరగించండి. యుగ యుగములు జీవించొచ్చు పరిపాలించు ప్రభువా. యేసుక్రీస్తు శాంతి సమాధానము ఎల్లప్పుడు మీ అందరితో ఉండునుగాక. మీ ఆత్మతోనూ ఉండునుగాక. ఒకరికొకరు ప్రభు శాంతి సమాధానము సంతోషముతో ఆనందముతో తెలియజేసుకుందాం. సర్వేశ్వరుని గొర్రె పిల్ల లోక పాప పరిహారకుడా, మా మీద దయగారుండండి, మా మీద దయగారుండండి. సర్వేశ్వరుని గొర్రె పిల్ల లోక పాప పరిహారకుడా, మా మీద దయగారుండండి, మీద దయగారుండండి. సర్వేశ్వరుని గొర్రె పిల్ల లోక పాప పరిహారకుడా, మాకు సమాధానము దయచేయండి, మాకు సమాధానము దయచేయండి, మాకు సమాధానము దయచేయండి, మాకు సమాధానము దయచేయండి. ఇదిగో సర్వేశ్వరుని గొర్రె పిల్ల, ఇదిగో
పశువుల పక్కలు మానవుడుగా అవతరించిన క్రీస్తు ప్రభు ఈ గొర్రె పిల్ల విందుకు పిలువబడిన వారు ధన్యులరు ప్రభువా నీవు నా ఇంట ప్రవేశించుటకు నేను పాత్రుడను కాను నీవు ఒక్క మాట పలికినా నా ఆత్మ స్వస్థత పొందును యేసు క్రీస్తు శరీరక్తములు మనకు నిత్య జీవములో భాగం ప్రసాదించును గాక ఆమేన్ పోయింది నా ఆత్మని రాకతో మురిసిపోయింది నా ఆత్మని రాకతో తనివి తీరింది నా మనసు నీ సన్నిధిలో తీరింది నా మనసు నీ సన్నిధిలో ఏసయ్యా ఏసయ్యా నిన్ను నేను ప్రేమించుచున్నానయ్యా ఏసయ్యా ఏసయ్యా నిన్ను నేను ప్రేమించుచున్నానయ్యా తిరిగిపోయాను దేవ నీ సత్రసారములు కలిసిపోయాను దేవ నీ కారుణ్యములు మనసు పడిన వ్యధ నీకు తెలుసు కదా ప్రభు నిన్ను స్వీకరించే వరకు నా తపన గని నీవే మన్నించి నేను చేసితివా స్వామి నపయని ప్రేమ ఇవని వన్నితు నా ప్రియ యేసయ్యా నపయని ప్రేమ ఇవని వన్నితు నా ప్రియ యేసయ్యా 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 నిన్ను నేను ప్రేమించుచున్నానయ్యా యేసయ్యా యేసయ్యా నిన్ను నేను కరిగిపోయాను దేవ నీ దివ్య సత్రసారములు కలిసిపోయాను దేవ నీ దివ్య కారుణ్యములు
ప్రైజ్ ది లార్డ్ ప్రైజ్ ది లార్డ్ హల్లెలూయా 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 ప్రియులారా ఒక ముఖ్యమైన ప్రకటన సద్దతో మీరు ఆలకించండి మీరు ఎంతో సంతోషముతో బట్లారా నూతన సంవత్సరములో అడుగుపెట్టబోతూ ఉన్నారు మీకు ఎన్నెన్నో కోరికలు ఉన్నాయి ఎన్నెన్నో ఆశలు ఉన్నాయి ఈ సంవత్సరములో ఒకష మీ ప్రార్థనలు గాని మీ కోరికలు గాని మీ ప్రయత్నాలు గాని సఫలము కాకపోతే నూతన సంవత్సరం ఖచ్చితంగా దేవుడు నాకు అన్ని కలిసి వచ్చేలాగున నన్ను దీవిస్తాడని నా కన్నీటి తుడుస్తాడు అని స్వస్థత ఇస్తాడని విడుదల ఇస్తాడని నన్ను ఆయన లేవనెత్తాడని మనము నిరీక్షణ కలుగుతూ ఉంటాం ఇట్లారా ఈ నిరీక్షణ సఫలం అవటానికి మీకు ఒక మంచి అవకాశం నూతన సంవత్సరము జనవరి 9వ తారీఖు నుంచి ఫిబ్రవరి 11వ తారీఖు వరకు ఇట్లారా 33 రోజుల ఒక ప్రత్యేక ధ్యాన వడకం ఆంధ్ర తెలంగాణ రాష్ట్రాలలో ఫస్ట్ టైం మేము మీకోసము అందిస్తూ ఉన్నాం ఈ ధ్యాన వడక ప్రత్యేకత ఏంటంటే యేసుక్రీస్తు 33 సంవత్సరాలు బ్రతికి ఆయన యేసుక్రీస్తు మన కోసం మరణించి ఉన్నాడు ఈ 33 రోజుల్ని ఆధారం చేసుకుంటూ 33 రోజులుగా ఈ ధ్యాన వడక మీకు నడిపిస్తూ ఉన్నాం దీని ప్రత్యేకత ఏంటంటే ప్రియుళ్ళారా లోతైన వాక్య జ్ఞానం పరిశుద్ధాత్మ అభిషేకం మీ రకరకాల పాపపు చెడు అలవాట్ల నుండి మీకు విడుదల అలాగే దేవుడు మీపై ఈ నూతన సంవత్సరం కృంభరించాలని మీరు ఆశిస్తూ ఉన్న అన్ని ఆశీర్వాదాలకి ఎటువంటి ఆటంకము లేకుండా మనల్ని మన కుటుంబాలని మనం ప్రిపేర్ చేయటానికి ఈ ధ్యాన వడకం ఈ ధ్యాన వడకానికి గమనించండి ఉదయం 6 గంటలకి ఒక్క పరిచర్య మాత్రమే ఉంటుంది సాయంకాలం 6 గంటలకి ఒక ఆరాధన మాత్రమే ఉంటుంది ఈ ధ్యాన వడకము ప్రియులారా మీకు ఫాదర్ బెన్నీ ఎస్విడి అని ఈ మా యూట్యూబ్ ఛానల్లో మాత్రమే మేము మీకు అందిస్తూ ఉన్నాం ఇది ప్రత్యేక ధ్యాన వడకం ప్రియులారా అందువలన ఇది కేవలం వాక్యం వినటం మాత్రం కాదు ఈ వాక్కుతో పాటు ఆ దినమంతా మనం ప్రత్యేకమైనటువంటి ప్రార్థనలో ప్రత్యేకమైన వాక్య ధ్యానములో ప్రత్యేకమైనటువంటి నిష్క్రామమైనటువంటి క్రియలలో కూడా మనము నిమగ్నమై ఉండబోతూ ఉన్నాం అందువలన ఈ ధ్యాన వడకం ఏంటో అని మీరు వండ్రయ్యే అవసరం లేదు ఎదురు చూస్తూ ఉండండి జనవరి 9వ తారీఖు నుంచి ఫిబ్రవరి మీకు 11వ తారీఖు వరకు యేసు క్రీస్తు పరమ పవిత్ర హృదయానికి మనల్ని మనం అంకితం చేస్తూ ఉన్నాం బిడ్డలారా కరోనా మహమ్మారి దగ్గరికి వస్తూ ఉండగా ఇప్పుడే భయం మొదలవుతూ ఉంటుంది చాలామందిలో ఏమవుతుందో ఏమవుతుందో అని దేవుని కార్యాలకి మీ లైఫ్లో ఎటువంటి ఆటంకం లేకుండా యథాకాలం జరగటానికి ఈ ధ్యాన వడకం మీకు ఎంతో అవసరం 33 డేస్ కాన్సక్రేషన్ to the second heart of Jesus. Yesu Christu param pavitra hrudayaniki mimmalni poorthiga angidam chestunna 33 rojula dhyana vadakam. Andariki telichayandi meerandaru kuda eduru chustu undandi participate cheyandi priya sahodari sahodalara. Let's nilabadtama chivari prarthana aashirvadam kosam. Prarthinchudamu మా ప్రభువైన వో సర్వేశ్వరా వాక్కుమానవుడై మా మధ్య నివసించును అను గొప్ప పరమ రహస్యమును భక్తితో ఉత్సాహముతో కొనియాడుచున్నమేము ప్రామోదముతో మీకు వందనములు అర్పించుచున్నాము మా పవిత్ర జీవితముల ద్వారా ఆయనతో ఐక్యమై ఆయన సాధించిన శాంతిని మేము స్వీకరించి
దానిని మా తోడి వారికి అందచేయునట్లు అనుగ్రహింపుము. మా ప్రభువైన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ప్రియులారా, ఈ క్రిస్మస్ మహోత్సవ సందర్భంగా ప్రత్యేక ఆశీర్వాదముల కోసం చేతులు జోడించి శరములు ఉంచి భక్తితో ప్రార్థనలో ఉండండి. అంతము లేని మంచితనమునకు నిలయమైన ఓ సర్వేశ్వరుడు తన కుమారుని మనుష్య అవతారము ద్వారా ఈ లోకము నుండి అంతకారమును పాలద్రోలెను మహిమాన్వితమైన అతనిని జన్మముతో పవిత్రమైన ఈ దినము దివ్య తేజస్సుతో నింపును. ఆ విధముగానే ప్రభావితుడైన దేవుడు మీలోని అంతకారమును తొలగించి మీ హృదయములను పవిత్రమునర్చునుగాక. తన కుమారుని రక్షణాత్మకమైన జనన వార్తను సర్వేశ్వరుడు తన దూత ద్వారా గొర్రెల కాపరులకు తెలియచేయును చిత్తగించెను. ఆ ప్రభువు మీ మనస్సులను ఆనందముతో నింపి తన సువార్త ప్రచారకులుగా మిమ్ము ఎన్నుకొనునుగాక. తన కుమారుని మనుష్య అవతారము ద్వారా దేవుడు దీనిని భూమిని ఒక్కటిగా చేసెను. ఆ ప్రభువే మీకు శాంతిని మంచి మనస్సును స్వర్గవాసులతో సహవాసమును దయచేయునుగాక. సర్వశక్తి గల సర్వేశ్వరుడు పితా పుత్ర పవిత్రాత్మ సర్వేశ్వరుడు మిమ్మందుని దీవించి మీతో నివసించి సదా నడిపించునుగాక. సమాధానముతో వెళ్ళి క్రీస్తు ప్రేమలు క్రీస్తు సేవలు జీవించుదము. సర్వేశ్వరునికి వందనములు. ప్రిబిలారా, మీ అందరికీ మరొకసారి విష్ యు వెరీ వెరీ హ్యాపీ క్రిస్మస్. విష్ యు మెరీ క్రిస్మస్ టు యూ. యేసుక్రీస్తు జనన మహోత్సవ శుభాకాంక్షలు తెలియజేస్తున్నాం. Have a wonderful day and a wonderful, happy, happy Christmas. God bless you. Yandariki Shubhakankshalu Yandariki శుభాకాంక్షలు. క్రీస్తేసు జన్మదినం, ఈ లోకానికి శుభదినం. క్రీస్తేసు జన్మదినం, ఈ లోకానికి శుభదినం. హ్యాపీ క్రిస్మస్, మెరీ క్రిస్మస్. హ్యాపీ క్రిస్మస్, మెరీ క్రిస్మస్. హ్యాపీ క్రిస్మస్, మెరీ క్రిస్మస్.
ప్రాణాలు పెరిగినను ప్రాణాలు నిలిపిన దేవా ఏడాది గడచినను తోడుగా నిలిచిన దేవా మా పాపాలు పెరిగినను ప్రాణాలు నిలిపిన దేవా నీ ప్రేమ కురెలలేవు నీ కరుణను మాపై నిలుపుమా నీ ప్రేమకు వెళ్ళలేదు నీ కరుణను మాపై నిలుపుమా హ్యాపీ క్రిస్మస్ మెర్రీ క్రిస్మస్ హ్యాపీ క్రిస్మస్ మెర్రీ క్రిస్మస్ హ్యాపీ క్రిస్మస్ మెర్రీ క్రిస్మస్ హ్యాపీ